ပရိသတ်များအားလုံးမင်္ဂလာပေါင်းနဲ့ပြည့်စုံကြပါစေရှင်။ရွှေပြားနေပြီးတော့ပြန်လည်ကြိုဆိုလိုက်ပါရစေ။ဒီကနေ့မှာပရိသတ်များအားလုံးကိုတင်ဆက်ပေးမယ့်ဇာလန်ကျမ်းစာလေးကစာရေးသူဆရာပညာဒီပရေးသားထားတဲ့ရွှေပကံချောင်းတပည့်ဟာကျင်းစာသင်ချစ်သူလို့များတဲ့ဇာလန်ကျမ်းစာလေးကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါရစေရှင်။ပရိသတ်များအားလုံးကလိုက်ပါခံစားနားဆင်ပေးပါအောင်ရှင်။ဒေလဆာရဲ့ကျွန်မတို့ channel လေးကို subscribe လေးလုပ်သွားပေးဖို့အတွက်လည်းတောင်းဆိုပါစေရှင်။အားလုံးကိုကျေးဇူးတင်ပါတယ်။ဒါဆိုရင်ဇလန်းလေးကိုခုပဲစတင်လိုက်ပါပြီ။အလုံးပဲတူတူလိုက်ပါခံစားနားဆင်ပေးပါအောင်ရှင်။မတရားမျိုးရဲ့အနောက်မြောက်ရွရွန်ရွှေတောင်ငွေတောင်နဲ့မိုးဝေးလာတဲ့နေရာမှာရှိုးမြောင်စိတ်ဆန်းတောအုပ်များနဲ့တင့်တယ်သားရတဲ့နေရာတစ်ခုရှိလေ။အဲဒီနေရာမှာရှေးခါကရတီဆောက်ကူးကွယ်ခဲ့တဲ့ရှေးဟောင်းကျောင်းတော်ကြီးတစ်ဆောင်ရှိလေ။အဲဒီကျောင်းတော်ကြီးကိုရွှေတောင်ငွေတောင်ကိုအစွဲပြုတ်ပြီးတော့ရွှေတောင်ငွေတောင်ကျောင်းဆိုပြီးတော့ခေါ်ပေါ်ကြတယ်။၎င်းကျောင်းတော်ကြီးရဲ့မူလမိမှာစရုပ်ပုံမိကမဟာတတိပဌံကျောင်းဆိုပြီးတော့ဖြစ်တော်လေအများတော်ရွှေတောင်ငွေတောင်ကျောင်းလိုပင်အလွယ်တကူခေါ်ကြပါတယ်။အဲဒီကျောင်းတော်ကြီးမှာအနည်းပုံဝင်းကျင်ရွာနဲ့အတန်ငယ်ဝေးကွာပြီးတောရိပ်တောင်ရိပ်မှတည်ရှိပါတယ်။အလူတန်းရှိရဲ့နေရက်များဥပုပ်တရင်တီလာစောက်တီကြတဲ့နေရက်များမှသာရွာသူရွာသားများရှိတော်လေတခြားချိန်များမှာတော့ဒေသိတ်ညင်သက်လက်ရှိနေပါတယ်။အဲဒီကျောင်းမှာတရားအထုတ်သူတချို့တော့ရှိတယ်ကျောင်းမှာကျွန်းတိုင်ကျွန်းသားများနဲ့စားလုပ်ထားခြင်းဖြစ်ပါတယ်။တရားများပရင်းပေါက်များဆုလင့်မွန့်ချုံများကိုရှေးလက်ရကနုတ်များနဲ့တစားစင်စားလုပ်ထားပြီးတံမတုံးမဲ့ကျွန်းသားများချင်းဖောက်ဆုတက်ဆင်ထားလဲတည်ဆောက်ထားခြင်းဖြစ်ပါတယ်။တိုင်ပေါင်း100ကျော်ခန့်ရှိပြီးကျောင်းအောက်မှာကုပြင်များသာရှိပြီးအပေါ်လေကားနဲ့တက်ရတယ်။နေရာတိအချိန်မှာကျောင်းအောက်ရှိကုပြင်များမှာနားနေနိုင်ကြတယ်။ဥပုပ်တယ်များဆိုရင်လေကျောင်းပေါ်မှာသီလယူပြီးရတယ်ကျောင်းအောက်ကကုပြင်းများပေါ်မှာအေးအေးဆေးဆေးနားနေနိုင်ကြတယ်။ကျောင်းနဲ့မနီးမွေးနေရာမှာတော့ဇယက်ကြီးတစ်ဆောင်ရှိပါတယ်။အလူတန်းရှိတဲ့ခါများနဲ့ဥပုပ်နေများမှာပရိသတ်များနားနေနိုင်တဲ့နေရာများဖြစ်ပါတယ်။အဲဒီဇယက်ကြီးရဲ့အနောက်ဘက်မှာကြောက်ကူတကူရှိရဲ့အဲဒီကြောက်ကူအပေါ်ဝါကိုကျွန်းတကားကြီးများနဲ့အမြဲပိတ်ထားပြီးကြီးမာတဲ့တောခလောက်ကြီးတစ်လုံးနဲ့အမြဲခတ်ထားတယ်။အဲဒီတကားကိုတော့ဖွင့်နေမရှိပဲတောခလောက်ခတ်တဲ့တော့ကိုတော့ကျောင်းတိုင်ဆရာတော်ကြီးဥနန္ဒမာလာကတင်စီထားပါတယ်။ဆရာတော်ကြီးမှာအသက်90ကျော်အရွယ်ခန့်ရှိပြီးကျန်းကန်တက်မြောက်တဲ့ဆရာတော်ကြီးတစ်ပါးဖြစ်ပါတယ်။အဲဒီကိုဘဝကိုဘာကြောင့်အမြဲပိတ်ထားလဲ။အတွင်းမှာဘာတွေရှိသေးတော့ဘသူမှမသိကြပါ။ကျောင်းမှာဆရာတော်ကြီးဥနန္ဒမာလာပြင်ခန်းနေဥပစင်တစ်ပါးလည်းရှိပါတယ်။၎င်းမှာဥပညာဝန်သားဖြစ်ပြီးအသက်40ကျော်အရွယ်ခန့်ရှိတယ်။ဓမ္မစရိယတန်အထိပညာသင်ခဲ့ပြီးတရားဟောကောင်းတဲ့ဆရာတော်တစ်ပါးဖြစ်ပါတယ်။ဥပုံနေများမှာတရားပွဲရှိပါကရဲဝီရဲနီမှလာရောက်ပြီးတရားနာကြလေ။ဒါ့ပြင်အဲ့ဒီကြောင့်မှတခြားတယောက်လည်းရှိသေးတယ်။တခြားမဟုတ်ပါ။ကပ္ပယာကြီးဥပန်ကောင်းပဲဖြစ်ပါတယ်။ဥပန်ကောင်းဟာကောင်းတုံးပြောင်းတုံးထားပြီးတက်ခေါရီစိုးထားတဲ့အညူရောင်ဖြင်ချံအင်ဂျီလုံးကြီးကိုသာဝတ်ဆင်ထားပါတယ်။သူဟာအသက်50ကျော်ရွယ်ခန့်ရှိပြီးကျောင်းမှာစွန်ကုန်းဝရဝတ်စားကိစ္စမှန်သမျှတိုင်ခံလောက်ကင်ပေးသူဖြစ်ပါတယ်။ဇယရဲ့အနောက်ဘက်မှာရှိတဲ့ကြောက်ကူရဲ့အပေါ်ဘက်မှာတောင်ကုန်းရှိပြီးတစ်တော်များနဲ့ညို့မိုင်းနေပါတယ်။အဲဒီကူရဲ့အောက်ဘက်ကိုဆင်းသွားရင်ရှူတစ်ခုရှိတယ်။အဲဒီရှူရဲ့အောက်ဘက်မှာမူတဲသွင်းသွင်းဆင်းနေတဲ့ဆန်းချောင်းတစ်ခုရှိလေ။အဲဒီချောင်းမြေမှာရွှေပကံချောင်းဆိုပြီးတော့အမိပေးထားကြလေ။ရှေးခါကအเจ้าမှာအလူတန်းရှိပါကအဲဒီချောင်းမှာရွှေပကံပြားများကိုတွားရောက်ငားယူလို့ရလေ။အဲ့ဒီရွှေပကံပြားများနဲ့ရဟန်းတန်ခါများအားဆုံးခဲ့ကြတယ်။ပြီးပါကအရေးအတွက်နဲ့တကွသူ့နေရာနဲ့ရောက်အောင်ပြန်ပို့ပေးရတယ်။အဲ့ဒီချောင်းရဲ့တနေရာမှာကြောက်ခုံတစ်ခုံရှိပြီးမိမိတို့အလို့ရှိတဲ့ရွှေပကံအရေးအတွက်ကိုငားရဲနဲ့လူကကြိုတင်ပြောထားရတယ်။အလို့ရဲ့ရောက်လို့အဲ့ဒီနေရာကိုသွားကြည့်ပါကလိုအပ်တဲ့ရွှေပကံအရေးအတွက်ကိုရလေ။ကိစ္စပြီးစီလို့ပြန်ပို့ပါလေ။ပြန်ပို့ပေးကြောင်းတရင်ပို့ပြောဆိုရတယ်။အခုနောက်ပိုင်းကလာရောက်တော့ပြက်ကွက်မှုများရှိလာတာကြောင့်ငားရံလို့မရတော့ပါ။ဒါတဲ့ထူးခြားတဲ့နောက်တနေရာမှာလည်းရှိပေသေးတယ်။ရွေးသားနာမှာကြောက်ပြင်းတဲ့တရံတူတဲ့ကြောက်ပြားဝိုင်းကြီးတစ်ချက်ရှိပါတယ်။မျက်နှာပြင်မှာပြောင်ချောလဲရှိတယ်။ကြောက်မှာအလူတန်းရှိလို့ပွဲလန်းတဲ့ပင်ပါတဲ့ရက်မှာညာဘက်အိမ်မပြန်နိုင်တဲ့အပြိုများကစုပြီးအဲ့ဒီကြောက်ပြင်းရှိရာကိုသွားကြပါတယ်။ဒီလိုသွားရမှာတနခါတုံးကြီးကြီးတုံးလေးယူသွားကြတယ်။အဲ့ဒီနေရာရောက်ရင်ကြပြင်ပေါ်တနခါတုံးကိုတင်ပြီးကျမတို့အလူကိစ္စနဲ့မအားကြလို့တစိမ့်လောက်တနခါလေးကူပြီးတော့သွေးပေးပါရှင်
ลูกเราก็ไม่อยากมาเพี้ยนไหนมือสุราเนี่ยด้วยเส้นเหมือนสาระกับปูเก้าหน้าปอมาหอยกูดูเก้ากูชาติลูกพี่นี่มาปอล่าเรื่องเมื่อเลี้ยวเช็ดตาไปดูข้าชาละลากว่า
အစင်ပြေနော်ပြောကြပေါ့အစင်မပြေနော်စိတ်ညစ်စရာတွေနဲ့တွေ့ပြီးတော့ကိုတို့ခကိုရှာသလိုဖြစ်မနေဘူးလားမင်းပဲပြောတာပဲလေတို့ကမနာကြီးတော့ဘသူ့မှာအဖက်တန်တယ်လို့မထင်ဘူးဆိုအင်းဒါလည်းဟုတ်တာပဲတို့ကမှထိုင်နေရကမှကောင်းကောင်းထားသွားတော့မှဂျူမန်တီဆိုသလိုမင်းပြောသလိုကိုတို့ခကိုရှာသလိုဖြစ်နေအခက်ပဲအေးအေးအေးနေတာပဲကောင်းပါတယ်စောတီယာမြင်မှန်ရှာသွားဟန်ရှိပါတယ် စောဒီယာမူယာကိုကြည့်ပြီးနေမှာကသဘောကျစွာပြောလိုက်ပါတယ်။ညာနေပြူဟာမိုးမခရွာသူတရားဖြစ်တယ်။မိဘများကလဲယာမြင့်အမြများပိုင်ဆိုင်ထားရုံမကမြို့မှာကုန်တယ်များနဲ့အဆက်အသွယ်ပြုလုပ်ကကိုအရောင်းဝယ်လှူကြလို့စီးပွားရေးအရာတောင်းတင်းခိုင်မာကမိုးမခရွာသားမကမယ်တရာမြို့ထီတရင်ပေါ့သူများဖြစ်ကြပါတယ်။ညာနေပြူမှာတူရီတော်သမီးဖြစ်တဲ့ဖြင့်ရိုးရှင်ကလည်းချုံမောလာပသူမှုလူချင်းသူများဝိုင်းဝိုင်းလည်နေလေတဲ့
ရာဇာဘီတိကခံယူတော်မမူသေးပဲလေးနှစ်တိုင်တိုင်တိုင်းရင်းပြည်တည်ငြိမ်အောင်စီမံပြီးမှဒါသနာတက္ကရာ၂၁၈ခုနှစ်ရောက်မှာရာဇာဘီတိကခံယူတော်မူတယ်။တတိယတမတော်ကမင်းကြီးဟာ
Nikoda, Damani, a so mau can you be? Yasapia, diaro miao, genu rajao. Damakana, sidi mia bawi, sidi bao, shit down li down, shigamma, shit down li down, jano ba, shit down li down, nia nema, dita kebe, dabi, the tama gudro, a bounty, daro the middle ah, dadana, we can see le, shanta, pigo jao, sound jim be, gudo, a hondo jao, de lun doreka. Kaya Bumbuago, Jayame, a man at Ole. Neo Sanga Nima, Nizone Ione. Weba got with you down. Neo San Biet Puama. Jesus, don't we jibane, Nia de? A ten hour dreamy Arika. Jana Wago Jajini, Daro. Daro Shemehita. Guro Dai Napa, Mediago, Lipavi. Jalaro movie, Checho Yale. Jana Jala de Mine Kama. Dries and Luke Bawa. Cook and Pongan and Yago. We bung and down so be a cover gare. We did one eh. The main dreadu, pansy tapia sada be. A jubiago and tanya niago. Sergeant down so be a koyama. A coo, sergeant down look a me doing eh. We did a chubby. Janda matimia, bien twaddle. Now my libalari a mediama. Mabiano eh. Tuniama muti dazao. A media muse of your. A me doing ama. A coo, media muse of your. A me doing it shidore. Sergeant Dama, Sergeant Dalu and me drink it, Dama. Twenty, Jagdalinuma, Pupu dancing me, the mutujas or shillo, Poda Sinuromia, Tulu Guke Jare, Amra Buram Yuma, Jado Jibia, Yoboro Jesushibi, Manali Mumale, Manali Dante Nima, Mino Minzi, Tulu Guke Romure, Jado Jibia de Suleshi, Ari Jalon Jimama, Tata Jadon Jiman at Madue, Ari Sergeant Jadon Jimau. The ta jopia jeji miama. The bawa dine two jazwa, muka ta ta bari. Media muha, she out the my wind near hound de cupia. Lagouti tie a bow winted ramale. Two cha sanje near miaswa shilie. Lagamuia and nam yak yuyoma. Mim we down, my lay down eh, shri down we down no shita bari. Shri down we down yet downty, money we niama. Down a logo we ye, hemp down ye, down the doyo ji shinye. Ay, down the doye, lebe ma. Jane, to low tari, don't loan de joji shile. Ay, don't loan de juma, to do sense. Nello piani le. But a mother long up, beke, be chingria, piani man, beduma, mati like java. Judia de loma, longer, nipon, nese joganga, piatoa kebi. Ay, de lo piarete. Media mune, a nipo went into wama. Mingle lo de lo, they don't doya. Luba miasa, tail and zare. Nama, Jao Ju, Dolo de ma, now tet the lobe yetao, the yare. Died upon Samya, so yasui. I Jao Joji, Dolo Salo, Piatao Tawaka, Jana Doji ma, a da will not be. She ma, she ye. Shui down we down Jimia good, do we pupia bilime. I car down a ma, she ye. Shuing we, Jao Tempera miama, Bolabaka, Pedumasu, do you night down, died upon Samya, she by. Dazong, K. Sesama, Daisyam Yashalabi, Jenny Jao Joji de Tango, Pietau Sibu, Nim Yunet Josa Jawai, Debimet Miaba, Laya Josa to Miabi, Pedro Cam Yunet Duiga, Jambi Jayali, Shema Popiake die, Shri down we down it, Desette Shire, She began down to White Male, Josa Empoya, Nyaswa Shike Bari, Majami the Rinto Labini Shoutome, Erika Lunga Luya Miao, Shama Luji Miaba, Jang ho twa ka wiya wo sa pyu lo de ga lo. Tarin jo phaya mi pu so pe. Phaya ban ka lu pwe a twe jo tin sin sin tu a sin sin. Bawa ya na pwe twe. Aku ka ya jo tin pyu lo tu a pyu lo pu ne ma na ja ya aw shi ni ba re. A lu pwe ni bi mo yauk ja le pwe mya. Thin sha tu a sha yi kha tu a khan ne shi de lo. Ming le pwe mya ga le do re twa bi ban sha tu a sha. Jang ma wiya wo sa lo tu a lo ja ba re. Yanipu gals on it, a pretty boy gar. Dory Dwaka, Banku Twetawai. Yanipu ne do, the top or liali, barri. Yanipu. Who the call was o Banku Twetawa? Name Badrin Zadali. Arabamam Jami Bow. Papiloli. Nemo dia Dore ma tisha in it. Gamali down a chain to India, Minetua, Minget Lupioe. Ho ya la. Nemo ma jiza shielu, Gamma Jami Bow. Pea gamali. Arujuavilla. Moho bure. Javi bewale. Erle mati bure. Choaro to chore lupure. Jehovala. Nima jure irene.
ตัวเบียร์ยามีอยู่ตรงนี้เนี่ยเช่นนี้เลยไม่ติดอ่ะกูเลยนิมานุรีดอร์ย์ลายเอเทม่าปาร์ลาร์มเข้าละอีด้วยเดี๋ยวเราจะยิงห้องเข้าที่เอาแบงค์คุยเนี่ยตู้เจนิวดิซี่เดี๋ยวจะเอาแค่จีจ่ายเอ้ยก้าวเนี่ยถ้าเรนนิโนรีตั้งนาคาโรปาร์ลาจ่ายมเข้าละงามาปาร์เรตั้งนาคาโรงอ่ะบาลูบุเลยแต่ยังจุดดอกไม้ลีงั้นเราเอาไปอยู่ด้วยยันน่าลีบาลีป่วยอ่ะ เจ้าเปลี่ยนใจมาตั้งนาคาตุยขามีอ่ะเล่นจ้าไหมถ้ามาสนใจตัวสมาบ่จะเลยพิจารณาเยี่ยมก้าช่างเสกูเจ้าเด็กขามาแต่ว่าได้เปลี่ยนใจเจ้าเปลี่ยนใจเสียกูทว่าจะไปไอเนี่ยรวยมาโดยจังยิ้มยานเอเจนต์ได้สิไรแสงยี่สิ่งใดเนี่ยเจ๊งเงี้ยกลิ้มยาอดังอ่ะตายละไปเจ้าเปลี่ยนใจเนี่ยเจ้าเด็กขามาอยู่ไรตั้งนาคาจงอดใจไรเดจะมารูปแบงคูเสียชิลู ตั้งนาคาเลยดิสิเหล่าตัวเวทาวาเช่เจ้าเลือดแดงเจเจเน่ต้องใจต้องข้าอบยอบีตั้งนาคาเจ้าหัวเจ้าเปลี่ยนบอดเดินหาเกะจอเรือแบงคูบวินตัวจ่าเลี้ยแดงจ่ายขามาไอเนี่ยกูอเมียวตมีเจ้าเจ้าลาเลี้ยตัวหาเจ้าเปลี่ยนจีบออกมาตั้งนาคาเราเดินหาดีกูจุ่ยเลยขามาจุ่ยจุดูเส้นสามนิ้วไปยิ่งจะกูเส้นไรเปลี่ยนเจ้าเปลี่ยนเนี่ยเปลี่ยนกูเชนเนี่ยเส้นเจ้าเอาเส้นไรพี่น้องตั้งนาคาเจ้าหัว เส้นเปลี่ยนเปลี่ยนทางตัวนี้ไรตัวมาหาตั้งนาคาเราตัวนี้ยังมาเป็นอเมียวตมีดตัวว่าใจแต่เชิงกันเลยไปนี่นี่ไรตีเอเจนโดนจ่ายเราจะเปลี่ยนบ่มาตั้งนาคาอีกยังไงอ่ะอดอกเลยจ้าในใจไปไอ้ใครมาไปโดนจะมาจะมาเดชางกันใช้ลู่เดียวเท่าไรนี่มาเว็บเช็ดนี่มาเงาจะเปลี่ยนบ่มาตั้งนาคาทางตัวนี้นี่ไม่เอาเมียเนี่ยขามาอันอ่อนตัวเฮ้นี่ไม่เผาละ นี่เมียเลจีบีเพียงมีเก้าเนี่ยไปที่มาปลาลูกเนี่ยเลยแต่นาคาตุ้ยเนี่ยเลยนี่มางาเจ้าเสียเจ้าเอาเส้นไว้งาเจ้าบูดารอดีเจ้าเพียงอ่ะอุตส่าห์สั่งสุราได้สั่งสุราเพราะเราก็ตารีลาตุ้ยเปียรู้เจ้าบูดาบ่ะอะกูไม่อยากตุ้ยนี่รอุตส่าห์สั่งเลยลูบาวเอกูเย่จะไม่จะมารออุตส่าห์สั่งเข้าบ่ะลูเสียบ่าวเอ้เกะอะกูเลี้ยมละดีแต่นาคาเลยยันหาป่วยเนี่ย เนี่ยเมียแต่นาคาได้เจอแล้วเนี่ยด้วยอยู่เองพี่ว่าไรไม่เลี้ยงเจ้ามาเนี่ยเมียเมียหน้าป่วยเนี่ยจ้าใส่ทับอยู่เส้นบัวลูบายแต่นาคาเลี้ยงบุ๋มลูบ่าวเมียหน้าบ่มาแต่นาคาเลี้ยงทับีอ่ะด้วยสิ่งกรรมมาเก่าเองประตูมาเช็คเห็นจ้ามาเข้าบ่าวเข้ามาวะอากูอาศัยทับอยู่เส้นเอาจ้าเจ้าอาลงอ่ะเข็นจ้าเราพี่มาบ่จะมาเหรออากูด้วยใช่ไหมอากูเดียวลูเข็มไม่มีตัวจะเล่าปุ๊บมาเลยเลยพี่ว่าไร จ้าเดอกูกูบาลาลูดาเลยเจ้ามาเพราะว่าหน้าป่วยเสียแต่ยังจะมีทุนป่วยอยู่เลยเสียถ้าจังลูแดนด้วยเทน่าชาราฮะจะเราส่งจะมาเลยจะดูไล่ชาไปไหมลิจ้ามากู้ตัวยามาเทนเจ้าด้วยมีหายเสียเนี่ยจะมาตีถ้าพี่เลยตัวจ้าไหมลิเนี่ยมีอาตัวเลสัตว์ตั้งนาคาดูจ้าเปลี่ยนบอบยันชาเคบีนี่มาแน่จุไล่ตัวเลยตัวเธอตัวพี่มาจ้าเกย์เจ้าจะมามีหนี้ผิวรุ่ย ทว่าลาใจตัวหาแต่นาคาเจ้าเปลี่ยนนิ้วเจ้าเอาลาใจยานิ้วอากูรองงานรูปอยู่เราชงมีเผาละนี่มาแน่ทว่าตัวไอ้กามาเลียมาโชว์ละเอ้ยโชว์เลยจะไม่ตู้จะขามามันยิ้มบูเพื่อว่าอะไรมันเดียวเฮ้ยชัวร์เขาจะมาเข้ามาจอยมาพอมาป่าไว้เนี่ยเดียวเทลาร์เอ้ยจ้ะนี่สัญญาจีบาละนาบีเจ้าเปลี่ยนบัวแต่นาคาเรียเลยตู้ตุ้ยทากี่อะไร ยานิพิโรรีมาจะเปลี่ยนบ่มาแต่นาคาโดนเจนหาเก็บีเจ้าจะเรียนยามาชามยาวจีนียามาไอ้เมียงเวงโอเมียยาเชนเพียบไปจะเปลี่ยนตัวบาลเลยงาเทนอุตส่าห์สั่งเพียมาบ่เฮ้อุตส่าห์สั่งเนื้อลูเนียกูหลอดดูนิลูยามละชาละบ่งารู้เมียเพียบบุระอุตส่าห์สั่งเนื้อลูเนียยามีอะดูนิไลดาน่าสงกะเลียนยาวต้องยาวยาบีมาไต่เท้าเปลี่ยนตัวยาเร็ปเพียบเจ้า ชีวิตเอลุงอาเจ้าบุเร่เฮ้ทุลุสุยโนนิมานอดูข่าวว่าเวจามิวะกูเวียนเปลี่ยวลูกชายมิวมาเผาตาตัวกูรันตีเปลี่ยวชาวมายามาปอไม่ใช่ปุ๊ที่เจ้าหัวลูจีรุตีอ่ะเปลี่ยวยามะยานิเปลี่ยวเวียนเปลี่ยวไปตัวป้าตาเปลี่ยวตาเนี่ยป้าใส่ลูเลยไปเลยเนี่ยมันน่ารู้เช่นนี้ลูละเช่นทุยาเวียนเปลี่ยวได้ยามยานิเปลี่ยวมันยังไงแต่ใช้เปลี่ยวตัวไปโอ้ งาป่าใส่ลูกมันน่ารู้เพียมาเลยอันนี้ตาอีป่าอีแกจ้าพี่เลยแต่นาคาลูบีแป้งกูตัวใจหยาง
เดี๋ยวเราเบี้ยวขาจะเปลี่ยนประมาณนี้ไม่ตุยทากันแต่ในคำนี้กูเดี๋ยวจะดูสิชูบีเล่นจับปีนเอาจอยอุเบนชาบุตัวจับไปนี่มันเนี่ยนี่ไม่รู้เนี่ยมาเลยแต่เนี่ยมาที่จับเนี่ยกูเส้นเด่นตุยอะไรเชื่อจูดิฉันเนี่ยช้ากาเทนซีซีเล่นี่ไม่เอาเทนเจ้าดีกูเบี้ยวชาบีอาเจสุติมาเลยฮะนี่แหละกูตัวยาบ่จะได้นี่รู้ว่าเป็นมาเลยจอยวิ่งละมาวิ่งเปล่า มาเว็บเอาเมื่อวันลาบีนี่จ้าวเองเจ้าหัวลาเกว่าละมีเทิงเบื่อเชียวเบี้ยวจะเก้าเนี่ยจะมาลาเจมิเม่พูดว่าเรื่องมันเข้าเบาเดี๋ยวเราเว้นได้แต่งลีเน่เบี้ยวเลยอ่ะนี่มาเลยเสร็จมาเบี้ยวตาเราไปจะมาลาไหนไปเม่ลูเจโดงวยลูได้เจเน่กูอยู่ตัวเป็นละไปเลยดิลูเบี้ยมาปะจ้าวเบี้ยจีเนียนี่ขนาดสาวนี่เนาะเดี๋ยวเราเบี้ยวกับจอร์เรียเปียงเว้นตัวไว้อะไรใครมาไป แล้วก็ยังผมอยากเจอเจอที่นั่งแม่อนุเช่าหลาใจฮะเที่ยงเจ้าเดี๋ยวย้ายจะทำอะไรเห็นเจ้าไปเก๋เปลี่ยนใจเอาหนีมาเองหัวแม่มีอะไรผิดเลยเปลี่ยนมือสาวหนีใจเจ้าเล่าข่าวนี้มามาเสียสาวอยากเอาหนูแล้วอยากเอาหนูพี่หนีไปโอ้ขนาดนี้สาวจะว่าโอ้ฮะไม่อยากไปดูสาวหนีเลยทุกหลายเพื่อนอาลูสาวหนีไปเลยไม่อยากไปดูสาวเจ้าเลยไม่เข้ากันมาเลยอ่ะ แม่เดียวเนี่ยเช่นท่านเดียวแต่ละไม่ใช่บ่าวกว่าไม่ใช่ตัวจ่าแม่ยานี้พี่ว่าไม่เอาการมาเลี้ยงเนี่ยทั่วตัวดูเลยเดี๋ยวไอ้เจ้าไม่เอาไรชาบูพี่รู้งั้นรู้ละไม่งั้นรู้ไม่ต้องไปรู้เนี่ยเลยพามันรู้บ่าวกว่าไม่รู้อินตัวจ่าแม่เชื่อมชีโร่แต่รู้สุดเด่นขอจ่าเลยนี่มาเลยเสมาสั่งตาเราไปพอมีเนี่ยไล่เขียรีเลยไอ้เจ้ามาทุกเรื่องจะทุกการมี ที่เป็นกวยเดียมาเชื่อจริงเนี่ยนี่ไม่รู้ตรุษเรียมันยังไม่จ่ายไปทุกเกษาก็ที่มาเรียนปีมาตัวไปจำเป็นอยากจะมีเรียนยังก็จอยมาดูแกอยากบอกมีอะไรก็ไปอยากอยู่ตรุษดีๆเพียงเพียวพี่จ่ายเลยนี่รู้เปล่าไม่เป็นละไม่บอกจะมาเรียนสิเนี่ยมีแกอะไรที่ได้ไม่เนาะไม่ชัวร์นี่มาอุปราลก็ตาเดียวยาวก็น่าเชื่อในวิเนตุเรจ่ายเนาะทุกข์ยาวเลยไหมจ่ายไปเปล่าล้มเลยก็ไปอ่ะ จะจำเบี้ยวเบี้ยวน่าใจมาปะตาเต็นใจมาปะเธอเล่าเบี้ยวอะไรจอมาไม่เลี้ยงเลยพยายามเป็นเล่บุตรเอ๋ถ้าตัวจ่าเลี้ยงเต็นจะลาบีนี่มาสรุปมีการจอมามันได้ไปเพราะว่ายานาป่วยเนี่ยอุปโตรีลาสั่งตุ่มยาตีลาบีเดียหัวเจียมยาพิลุปีเลยอาการที่ยาจีโมตีลาอยู่ปุ่นลาจ่าเรอุปโตรีมยามาเชื่อว่ายานี่มาจะป่วยวิจะป่วยยาวลาจ่าไว้นี่มาโนลุงเอลุยมยาโร เอฟรีเต็มยาด้วยกงสีเล็บแผลเล็บแผลเยอะสาชีเอแก่มุมยาพิลุปีใหญ่เจ้าเล็บพิลุนี้มาเงี้ยแม่ของกันนี่มาอันนี้กูเจ้าลาเบียวไม่ไปนี่มามันเนี่ยโดเรมาด้วยกามาลีอาเบียวอะไรงานเล่มที่บอกว่ามันที่กูตัดสวยเมนูจีอาโดยินนี่จ่ายสุบาระไม่เอาไปดูพิลุอะไรเมนูเกษาเมียนิมพิลุเมงลีทุกคนว่าเมียสีเนี่ยเมียพิลุตีนี่จ่ายไปอากูส่งเงี้ยไปอย่างเดียวตีนี่ไป งารู้ว่าอยู่ๆแต่เนี่ยขี้จ่าบากว่าพาไปพี่ๆดีดขาดจอยตัวลูตัวเนี่ยด้วยเนาะงารู้เลยจีบยาสิอีบ้าอะไรใครมาเบ้เชื่อว่ามาลาจ่าเห็นดูเรื่อยแต่เดี๋ยวไปเช้าลาจ่าไปสู้ๆบางงานอย่าพี่เด้อแต่จีจงพูดจีจ่าป้าบีเมื่อกลีเลี้ยวไปอะไรอพยพอย่าพิวยาวุ้ยกูวุ้ยเส้นท่าบีเมื่อกลีเลี้ยวกันอันยูยาวุ้ยมียาวุ้ยท่าใจเมื่อกลีเลี้ยวกันเชื่อแค่แนนด้วยเนาะสู้กูจะลาบี เจ้าตัวยาก็ติดเนี่ยจะท้าสาวเวียมีกูช่วยเลี้ยงแบงก์เลี้ยงเนี่ยใครลาจ่ายแล้วก็โนมาจะใช้เชื่อวิมาลาจ่ายให้สิบใบเอเชียเลยเจ้าจะเข้ามาไม่อยากปลุกเจ้าแค่พี่ใหญ่อุบันกังหัวใจเจ้าเอากูเส้นจูบไปลาจ่าวะจ้อยจ้าวะเชื่อวิ่งลาจ่ายเทมาเอแม่มาเรียนไม่สวยจีตีลาอยู่จ้าอันดูเชื่อวิ่งลาเกจ้าวะเอากูเลยจะกูจะกาจ้าลาจ้าวะหัวหน้าวะเจ้ามือจ้อยจ้าวะ เจ้าบอกมาเมียนิพิวเขาสาวเนี่ยเมื่อกลีพิวเผยอาส่งไปมีเล่เล่ปีเนี่ยจังวิญญาณเอเดมยาปาลาเร่ส่งไปมีกูซีจูบีอยู่จ้าวัยเฮ้เมื่อกลีรู้ที่อาเอเดมิเซียส่งไปอยู่จูบีเล่ปีจ้าวะอุบังกาเล่พิวไลรู้เมียนิพิวกูรันทัวร์ลาพิวจูบัยเมียนิพิวส่งเอากูเล่อยู่เองส่งเอาจูบลาเร่เมื่อกลีมีนาวมีเนค่ะ จะเอาไปตัวเลยไอ้เมื่อกลีมีนาวก้าวสามแม่มีนี่ไป
มันยังช่วยไปกันจ้าวยาวสิงห์จับเปลี่ยนบ่มาแต่ในข้างล่างตัวเบี้ยมิงลี่เป็นเพียบไปมิงลี่อยากเปลี่ยนเปลี่ยนสองกูแลเบี้ยทั่วจุดตัวเนี่ยจุดๆเช่นนี้จ้าเช่นทวีมีอีจีเช่นช่วยด้วยเลยทั่วมิงลี่ก็ก้าวสามแม่มีนี่จ้าไว้จ้าเทพบุบีเอ้าพูดกันเดียวแล้วก็โน้ตตีตีเนี่ยจะทำมือเนี่ยสาวไปมีเท่าไรแบบนี้ก็ทำแบบแบบเขาไปช่วยเลี้ยงแบบนี้เพียบไป ส่งไปมีเอาเลบีเอค่ะอุบังกังกูรันเอเดมยาด้วยเนียชาบีเลยเจ้าเจ้าหนี้จะชาบีบีเอเบียวเปียนช่วยเลยค่ะยานิพยาดูรูเก็บเยอะเลยพ่ออากูยาวเดเอเดรีเนปาลาเรเมงลีเดียวกะนี่มันเนี่ยดูเรื่องมาดูเกเรเมงลีเดียวปาลาเรอุบังกังกังยี่ไปงานช่วยมีไปสรุปว่าจีนยามยูริโอลานเอจ้าลุไลพระลูกาตาลีเลยเส้นแดงมีมีสีใจ ยังแต่งานรู้ใช่ไหมตีลาอยู่ไหนเนี่ยเสียมอยู่สุราโรตามแม่เสียนแดงเดียวมาหูจ้ารู้ตัวลูรีเนี่ยบางทีเนี่ยเสียมอยู่เว้ยนี่มาด้วยกันเราแกงเงาหน้าบ่เฮ้พอพี่รู้เลยงานรู้จักรู้สุไลน่ะตัวมูเทตาร์เอช่วยเลี้ยงบ้านได้เช่กูมีมามเข้าบ่ตีลาเสียนชีเดียรู้เลยฮะช่วยเงยเจ้าแต่บริมารีใจเดียวเราต้องพิวนายใจเธอเลยบอกกับทวดตัวเลยจำบ่มา นี่ไม่รู้เจ้าหนี้ติวเจ้าเนี่ยมันนี่มวยก็เลยมาช่วยนี่อู้แท้เนี่ยนี่มาเดียวดูมันตีชาตีวีอะไรจ้ารู้ยานี่ผิวกูไหลเจ้าลาพี่โอลาพี่โอไปนี่มาเจ้าบอกมาเนี่ยก็มาเลยเจ้าหนี้ทุกสกายเจ้านี่มามาเอ็งเอาตัวไปไปกับมาลีเลยงามาประตูมามาชีบเอาอากูมามาตีเสียงยาวสาวนี่แบบนี้เนี่ยช่วยไปกันเจ้ามาดูเด็กกับมาลีลีอากูเจ้าบอกมาเจ้าหนี้ใจเฮ้ ไอ้ข่าวมันนี่มามาไม่รู้พิวตัวไปถ้าเจ้าเจ้าโมจะลาบีมันเลยไม่แก่เนี่ยมาแล้งจีโอหรือว่าจะมาไทยเนี่ยนี่ไม่รู้ด้วยอะไรเชื่อไปกูเล่ไทยเนี่ยเจ้านี่ไม่รู้ตัวมันยังปะนี่ไม่แน่ดูแต่อยู่จีลาเรอพูดจีเดียวปาลาลูอันนั้นมาเช่าเอามาตัวเราปะเจ้าเอาเพียงเอาดอกยานิพิวอาจจะกันนัดทัวร์ด้วยแกบีละนี่มาเขานี่ไปเนี่ยจะเกลี่ยที่ตัวนี่บ้าละ เป็นเช่นนี้กูรู้สึกตัวผิดตัวจ้าเลยงานว่าอยู่ๆขึ้นจ้าปะช่วยอะไรช่วยเอาสาบิสิอะไรเช่นอาบงยาโรนี่ด้วยสิอีอาโรปะยานิพิวเอ๋ปารีชอบย้อนยาเลยงานนี่เนี่ยกูจะนี่จะทำเป็นรูยูเอเจมอยู่มาไม่ใช่ที่บ่าวเธอเลือกการนี่มันก็ยืนอยู่จุดเนี่ยกูเป็นชาวลาบารีพาไปพี่เบย์มันมีอะไรแบบนี้ไม่รู้ด้วยมีอะไรรู้ อแม่เป็นเช่นเดียวนั่นหมายใจมาอุโบสถ์เดียวอุปิญญาวันตาตีลาปีกาเดียหอยตีลาเดียรอปีปีนาวเช่นแต่งงานเดียวเพราะว่ายานาป่วยสั่งเลิกใจส่งแก่เชียวโตเช่นแต่งงานเดียวส่งแก่ปีนาวเชื่อวิมาเช่าลาใจอุโบสถ์เดียวนั่นแน่สาธมิจุยไปไอ้เช่นโอช่วยแกลุงแกลุยแม่มาอารมณ์ยาส่งเพียจ่าเลยทำให้สาตาปีเอกาแต่จะว่าเสียปวดตัวจุกตัว แต่จะว่าโจ้ยทำยังไงสิอาตัวก็เดี๋ยวเราเล่าจ้าไปไอ้เจียมาเนี่ยไม่รู้เรื่องก็จังบอกยังเส้นไหลนี่มันก็จังเอามาเศร้าเนี่ยเส้นเด็ดด้วยยาไปนี่ไม่อาตัวมีโน่พี่มีโน่เสร็จที่กันนี่เราตัวมาอย่างมุยามาใครเนี่ยมาดูเวที่ดีเนี่ยเนี่ยเลยพี่นี่พี่เนี่ยจะมาเราเปลี่ยนใจเราไหมกูจะมาเราจ้าวไล่ลากันละที่กันนี่เราจังมาวิ่งเอาวิสาเรลูกปีนี่เราไม่ไล่อาตัว เราอารมณ์ไปไล่กันเราไหมถ้าได้บรรลุนายเจ้ามาเลยจะมาเราเนี่ยเนี่ยก็ช่วยไปกันเจ้าเนี่ยมือวิลาบเอากูลานายไม่ใช่เจ้าจะมาลาขอมาปุ๊บจะเลี้ยวสุดเราใส่กาพยานตัวลีร้อยนี่มามาไอ้นี่จะนี่เหรอนี่ไม่เจ้าอุตส่าห์ด้วยนี่ปีตัวมาอุตริยานี่มีไปเงาไปยาโจพยามาสิมีเชิงเว็บพิลูกใจอะจะเอาเราอยากจะลีโอเมื่อไรเนี่ยป่ะส่วนกูพยานเซนเชิดาลู อาการทรงวุ้นสามยาววุ้นเส้นตาใจไอ้หน้าผู้รอเอาเบลูเบลูเลเล่ด้วยส่งเงินยาจ่าไปมีมีรูปย่อเลยเจ้าอย่างยาวเบลูเงินยาจ่าไปพยายามยืนดูบ่มาพยายามใจยาพี่สีมีกว่ายาปะชวนทารุอันเลี้ยงเลยชาอย่างยาใส่ใส่เลยสีไปเมื่อเลี้ยงยาก็แล้วก็ดูอยู่อะไรพยายามแบบยาวเป็นอุ้มยาจึงอุ้ไล่แหล่ทุ่ใส่ใจยานิพิรุพยายามแบบเล่นนิดเดียวคาราตาจะเผยเจ้าลาไป
เมื่อเรียนมีมาซีซั่นผ่านเสร็จแล้วท่องจดเนี่ยแล้วก็ยังเอาไปเรียนมีพิจารณาไปท่องจดมีนิพพยตบวจันนิเตนิบีอากุยยี่ยานเนี่ยมูมข้าวชาวชาวลาบีมีนิพพยรู้เองกูเจ้าเชื่อสกับพิโอลิชิบายลูจีเจ้าเนี่ยสีวายลูบกันไปก็ยังเจนจูรู้ลุงเอเชนเชนเซนพิวากาและจะไปบุบิยิสุท้าจับไปท้าต้องเลยท่องจดเว้นแต่ตัวนี้เซนพิบาย ญาณิพิวารอกุจันติติริจะจาพิมพ์มาปิยาติบาเจลูมาส่งพิยาวันเช้ามาท่องจอมามีบ้าเชียงวาต้องชาบีปอบอนีปอบอสานนี่จะบีอาดาวซาเลมเก่งตัวเดียวพิจารณาไหมท่องจอชาวจานิญาณิพิวเชียกุลาบายญาณิพิวรู้จ้าพยายามมีทงเวสีญาณิพิวรู้จ้าพยายามมีทงเวสีแต่ในใจลูกจะกูจะการลากเกจระจะยาวเลยพิจารณาใจมาเวลาจะเก็บพิจารณาจีบาละ กูท้องจอบาละเพราะว่าชาวลาจาเลยอากูยาวไว้เฉยๆชาวลาจาระญาณิพิวรู้เองมาเวเต้เมลีจริงๆเราญาณิพิวเนี่ยจะหาเรื่องยาวพิจารณ์เนี่ยพารีมีพิวมาเลยกูท้องจอเอ๋อญาณิพิวเอ๋พิวจะเรียรู้ยาวใช่ยาบ่จูเนียวกาลูจีเจนุยาเซมีบิดาอูงาโรเจนเซมบิลูอากูรู้พี่นี่จารามหูละจ้าเลยไม่จำเอ๋เฮ้จะมาจัง Hola, jemaah baru ni alun ni lule. Mereka pilih biar mereka sah. Aku ni pilih mabih dulu jangan ni aram hola. Keh, di sini le, wajar tak me? Kau perlu pilih biar le. Terus kata kami mianin pula, tuhaja sahaja cai pula lebari. Senji ara, begon deh dia ni ador dulu. Di ni do bezi di lawsi. Nampi cai no bezi belau pilih mal lelu, lami dulu pilih nabi. He? ญาณิพิวาดีดีเนี่ยเนี่ยเปลี่ยนเปลี่ยวอะไรอ่ะท่องจอดามกาแล้วก็เนี่ยปาร์เรพมีอาบ่าจนตัวจ้าวไอ้หน้าเอ๊ะเกษาเส้นอะไรคะรวยรวยด้วยลูกมาไม่ใช่หรอส่งเพียร์ยามเอ๊ะเกษาส่วนปูรังเฮจีเดจะมาบวชกูหลงปูอะไรยามเอ๊ะเกษามิวอากูรู้รวยรวยกันเลยเนี่ยส่งเพียร์ไปมั่งเข้าเปล่าเช่นจะมาบวชมาจะเก็บมีดาชีเดส่วนเนาะเสียเสียมาบ่งาเมื่อเลี้ยวบ่มาเสียเสียเนี่ย สาวเกล้าไม่เดียวไปสิเดี๋ยวเอลี่ไม่ไปกับสาวมาสุดเลยสาวจี้ยาวมาบอกเก๋งาตัวเราไหมเจ้าเลี้ยวสุกัดท้องเจ้าเราไปเปลี่ยนตัวจ้าวไปไอ้ข้าสาวๆไม่ยอมเลยเนี่ยน้ำมาเช้านี้ใจอภอมยาเปลี่ยนยาวไหลเฮ้ยญาณิพิวนี่ฮอลูจิโอพาเบียวลุไลด่าเลยโจตาดีจีเนี่ยเปลี่ยนตัวหาดูไลเดพามาไม่เบียวเบาเฮ้ตัวท้องแสนใจและแทบบุเบียวเลย งามาเพียงไหนเดี๋ยวบุลูเพียงเพียวไรเดี๋ยวท้าบ่าวีตัวเป็นแสนแค่ไหนมีตาเดียวสิบีโจมานี่เลยไม่เลี้ยวยังไม่ดาวชดอะไรป่าบ่ยายเห็นกาตัวเทมีมือกับหุ่นเพียวไปงาเราบัวเนี่ยเชี่ยมันเอ็งเอาเยอะจุกูเปรอมาลุลุเนี่ยส่งเพียงมันเข้าบ่งาเดินเล่างาเล็กแค่ไหนลุเนี่ยเล็กเทียมันตัวเที่ยวเทไปเพียไหมกูจะดีรอกูท้องจะเชิดตัวเดียวนี่เนี่ยสุนารุไม่ชอบดีบ่าว เธอเลี้ยวสุนิจีน่าจะมีตัวมีตัวเจ้าหล่าจับยันเองเมื่อไรจีเสียเอาแค่สิบใบน่าจะเจ้าหล่าตัวมีมามีมีรู้จักมั่งเฮาเลยยันนี้พี่รู้จักแก่ยังกันเนี่ยเพ่ไปเลยจ้าเลยเมื่อไรมีมาแต่ก็เลยช่วยดูเล่าสิบีช่วยๆล่าล่าเลี้ยงจีพี่รู้ช่วยกันก็ล่าตาที่จู่มาจะยิ่งเว่ยเว่ยลุ่นในสบายเมื่อไรมีฮะสิมีตัวจีเป็นแก่รู้จักมั่งพี่รู้บีอาจารย์เจ้าพยายามวิบิวในใจ อาจารย์จ้าเราปีสี่ตัวไอ้ข้ามาลาแรงใจเพียงเส้นตัวจ้าไว้ไอ้ข้าสู้ๆมันนิ่มไม่มาไม่ยอมมาเลยเลี้ยวหนีใจกาลาตาได้ชั่วมาน้ำมาไม่ยอมมาเลยเนี่ยไล่ตัวจ้าไว้อาจารย์จ้าไอ้ข้ามาไอ้พวยมาเป็นสู้มันไหนปัวมันไหนเนี่ยเพียงพี่ลาใจให้กันเลยไม่รู้พี่ลาใจเลยฮะกะพี่ใหญ่อุบังกะซีมีไรเดไอ้ข้าเดียวกะโม่แต่งจีเนี่ยเพียงพี่เลยมาพี่วานเนี่ยกะพี่ใหญ่ สู้ๆลาตัวเลยมึงเลยดิไปไปตัวเดี๋ยวลูกน้าก็หนีเล่าจังแค่ไม่เอาไล่จีระโจ้ใจยาวโจ้จูดันเนี่ยหน่วยตัวจีเดียวเขาทั้งไล่ด่านเนี่ยพี่แกรับยาเมนูมาเอาเดี๋ยวสิเนี่ยไล่ตัวเราหนูทั้งไล่ยองส่วนโจ้ที่อ่ะบ่โจ้จะเต็มบุญเนี่ยช่วยทุไลมาอาลูตีจ้าเมจะลูกพี่ไล่จ้ามาอาลูจะกลิ้มยาปูตัวจ้าไว้ไอเนี่ยจ้ามา Asyik dia senjir dia jangan yang asyik dia tiada, lungen dia mati jawa.
ဆရာတော်ကကျောင်းမှာဝိယဝုစကိစ္စများပြီးထိုဝါကျောင်းလေးကိုအဂရိယထိုးဖို့သွားတိုင်းမောင်မောင်အုပ်ကိုဖို့ခေါ်သွားလိရှိပါတယ်အဲ့ဒီနေရာကိုရောက်ရင်
ဝရဝဆာလောက်ကံပေးရလေဆရာတို့တရားထိုင်တဲ့အချိန်မှာမောင်မောင်အုတ်အားပရိဒဂုံပေးထားပြီးတင်းတော်ရဲ့နေရာကိုသွားကပရိစိတ်စေမောင်မောင်အုတ်လေဒေါ်ကြောင့်ကလေးကိုရောက်သွားရတယ်ပြင်ပြလဲချင်းရေချမ်းပြည့်ချင်းဖျားပန့်လဲချင်းများပြုတ်လို့ပြီးတော့ဆရာတို့ဖိုးထိုးရင်ဝိုင်းကူပေးရပြီဖိုးထိုးဖို့ကိစ္စမရှိပါကကြောင်းကပရိယံကြီးတနေရာကိုထိုင်ကပရိစိတ်လေးရှိပါတယ်ပထမစိတ်ကစားတော့ အနောက်ရှက်များရာကြောင့်ကောင်းစွာမစစ်ရပါဆရာတို့အကျိုးကြောင့်ပြောပြလိုက်ခါဆရာတို့ကပရိစိတ်ကနေဘဝင်းကျင်မှာရှိရဲ့မြင်အပ်မမြင်အပ်ပုဂ္ဂိုလ်တွေကိုမြေတားဖို့အများတန်းဝေပြီးမှစိတ်ရင်အနောက်ရှက်တွေကင်းသွားလိမ့်မယ်ဒီလိုမင်းသားလိုဒီတိုင်းပြုလို့ရာနောက်ပိုင်းမှာအနောက်ရှက်များကင်းသွားလိမ့်ရယ်နောက်ပိုင်းမှာတော့မောင်မောင်အုတ်တယောက်ထိုးချောင်းနေရန်ကြီးရှိရာကိုသာအမြဲသွားနေလေရာဆရာတို့ကစိတ်
ogaro, kari lu berigli, kainga, jauni ya jinigo dualia, ania de kama, jauni ya duma, laba chomore, mima budiao, twalalie, mima duma, laba chomolabi, awuzane, lew in aruma, shake it nandu edo, awuza, adosa miau, wisen tawari, ari migli twaladio, mineka, mama ole brio, nebima chabi, migli lekaliu, soka naibari, maudia, namaliu chide, chide biobio, doglini naibabi, dia namali maro, maudila u mioniarane, leving kuram shiarome, delo ipietine lida mune zahasu bai, maudile, namane amietuitini bai, dudule ni jamai, dabeme, maudi gadi pitarao, mini bila, nara namali shiago, jaulabi, dudu niba mesures gali, agura mi doavila, Mamiwao namalie. Mangiwa jama kebia wane niaro. Siaro ye wea wusari lupi nialu. Se doare kuma ba pini araba. Shui se do nyubi alumajami pipane kwe. Delo mingli ye gugliu puipaka piosu dambelie. Delo pile. Jama manibe namaline dudu lani wala mangie. Nero nijamare. Tabeme namalia besi nime matiaro. Akatabo. Tidra do semu buane maujiye. Tijinjaro namali be niyama nire zrago. Maujiyo ati bipa me. Kama bipya. Ainao chesuru tawawa. Chede ni no ka. Tuto chise chali roi. Mama oche niyo tilu ro. Nama lailan chishure ue melale. Wajang liho piyala ke liye. Ngaro brisa ni lu tena. Tuwaro pra loka ta teone tuibi. Chetai niyao. ดีใจท้ายเนาะดีเด็กก็ดูข่าวยอดออกมาเว้ยเดี๋ยวเราเสียมาแต่มาตาเนี่ยด้วยหนีมีไปนั่นนี่มามาเอาเนี่ยด้วยค่ะไอ้เจ้ามีเมียอะไรกับพี่อ่ะมีไปหัวตัวเนี่ยเลยโอ้เจ้ากับพี่ยันน้ามาปรีสิเนี่ยบ้าพี่ปรีสิตายไปกว่าเจ้าเดี๋ยวเสียมาพี่อ่ะมีเรื่องเดียวขอเสียรู้ไอ้สกัดใจข้ามามามาเอามาเมียสาวเอ็งเอาตัวไปเอเชียพี่อ่ะไปลุ้นที่ไหนไปพี่ งานเลยดีลูกไปตีอาบ่ถ้าได้พี่อบยาเสียวไปอาเมื่อไรเนี่ยมีข้อดูนี่อะไรเลยจะพี่รอเลยตัวไปอะไรสักวันมาตีอาบ่พี่เจ้าเนี่ยยังจีอนาคตถ้าเราไปตีอาบ่มามาโอกาสเลยอเมนได้ไหมพี่อบยาเลยไปเดี๋ยวเราไม่แน่ด้วยแต่ไงมาฮะเพราะเราก็ตาเดียวพี่ผมยาเลยใช่งานจะไปดูข่าวเลยไหมจะพี่รอเราตัวลูกเสียเดียวลูกไปที่ไหนมีอะไรพี่ พลุโลยเต็มมาเลยพี่มามาโอกาสไม่รีบเลยมาขวานายตัวยามาเลยเจ้าอยู่แห่งนี้เจ้ามาอยากเรียนเรื่องมิวเนี่ยมิเลยไปก้าวสู่อารมณ์มีตัวเนี่ยเด็กค่ะตัวใจเป็นว่ามีอะไรเป็นยามานี่เรื่องราวที่เอาไม่เปลี่ยวจะมาเกณฑ์ในเกลือยาบีเม่เธอรู้ตัวเพราะว่าฉันเนี่ยเปล่าแล้วก็ตาเดียวสวยอดูนี่จะบุลูลูจะมาตลาดพี่ งานนี่เนี่ยเราดีเกสารอยู่ไม่เอเซลูป้ามาลงมาปีไหนบูช่วยเรามาโรงานเอ็บพูดทุบบ่อยพูดทุบแบบเสียเดียวชีเอตัวเราบัวแล้วก็เสียเงินด้วยจ้างจีนเนี่ยเราเมนูเอ็กเกสารอยู่กุญย์ปีไหนเราดีวันตาลาบาร์พี่ที่เราไม่อยากมีเงินเนี่ยด้วยเด็กค่ะเพย์ยามานี่เพลือบว่ามีเลสว่าตีเอาไม่มีเงินแค่ลีโร่ที่เรามาจ้างกันที่อาถรรพ์ทาตัวลีโร่มามาเอาเดียวตา
ကျန်ရီခဲလီရော်ရဲနောက်တစ်ချိန်မှာမမောင်အုပ်တယောက်ကျောင်းနေရင်ကြီးနီးကိုရောက်သွားတဲ့ချိန်မှာ၎င်းရဲ့ချစ်သူမင်းလေးဟာတော်တော်နဲ့ရှောက်မလာလို့စိတ်ပူရပြန်တယ်အချိန်တော်ကြီးကြာမှာမင်းလေးမှာမျက်နှာမတမညာနဲ့ရောက်လာပါတယ်နမလေးမျက်နှာလည်းတိတ်မကောင်းပါလားနေထိုင်မကောင်းများဖြစ်နေရောတလားကွယ်မဟုတ်ပါဘူးမောင်ကြီးရဲ့ ထပ်ဖြစ်လေဘာကြောင့်မှမျက်နှာမတမညာဖြစ်နေရလဲဆိုတာတဆေလာအကျိုးကြောင့်ပြောပြပါဦးတကလေးကိုကိုင်ကစွတ်တင်းပြီးတော့မှနမလေးမပြောခင်မောင်ကြီးကနမလေးကိုမေးချင်တာလို့ရှိနေမှာဟုတ်လားမေးလေတယ်လို့ပြောလိုက်ရမောင်မောင်အုပ်မှာများစွာအံ့ဩသွားပါတယ်ဟင်နမလေးကဘယ်လိုများသိနေရလဲနမလေးကသိနိုင်တဲ့အကြောင်းတွေရှိပါတယ်မောင်ကြီးမေးချင်တာဒါမေးပါတယ်လို့ခွင့်ပေးလိုက်ရ မောင်မောင်အုပ်မှာစိတ်မသက်မသာနဲ့တက်ပြင်းတစ်ချက်ချလိုက်ပါတယ်တခြားတော့မဟုတ်ပါဘူးမောင်ကြီးနဲ့နမလေးနဲ့ချစ်သူတွေဘွာရောက်ခဲ့ကြတာအတော်ကြာပြီဖြစ်ပေမဲ့နမလေးရဲ့နာမည်မျိုးရိုးစာတီးနဲ့ဘယ်ရက်မှာဘယ်လိုနေတယ်ဆိုတာကိုမေးချင်တာပါဂျိုးစကားကြားရခါမှာမင်းလေးရဲ့မျက်နှာမှာပြိုတော့မဲ့မိုးအလားမဲညူလာတယ်နမလေးရဲ့ဖြစ်ကစမ်းကြယ်လို့ပြောရင်လည်းမောင်ကြီးနေနဲ့ ရုံနိုင်မယ်မထင်ပါဘူး။နမလေးပြောရင်မောင်ကြီးကဘာကြောင့်မယုံရမှာလဲ။ပြောတာပြောပါကွယ်။မောင်ကြီးနေနဲ့ဒီလောက်ကြားချင်ရင်လေနမလေးပြောပါမယ်။တကယ်တော့နမလေးဟာမောင်ကြီးထင်သလိုပြရလောကသားတယောက်မဟုတ်ပါ။ကျင်းစာတင်နေတဲ့လူတယောက်ပါ။ဟင်?ကျင်းစာတင်နေတယ်?ဟုတ်လား။ဟုတ်ပါတယ်။နမလေးရဲ့အမေကတိတိမဲလို့ခေါ်ပါတယ်။ဇာတိကအင်းဝါရွှေမြို့သူပါ။ ဒီနေရာကိုရောက်နေရတာနေပေါင်း330ကျော်ပါပြီမောင်ကြီးရေတနားစရာပြောပြလေနေပေါင်း330ကျော်ပြီဆိုတော့နေပေါင်းမနေတော့ပါလားဒီလောက်ကြာရင်တက်တန်းမှာနမလေးကဘယ်ပုံပဲနေအသက်ရှင်နေရတာလဲနမလေးကဝတ်ကြွေးကမကုန်မချင်းချိန်စာတည်နေရတဲ့သူပါဒီချိန်စာမပြင်းမချင်းဒီဘဝနဲ့မနေသွားရမှာပါတကယ်တော့နမလေးဟာဥစ္စာဆောင်လည်းမဟုတ်ပါ တစီတည်းနာနာဘဝလည်းမဟုတ်ပါဖန်ဆင်းနိုင်တဲ့တိတ်တိတ်ရှိရဲ့လူတယောက်လည်းမဟုတ်ပါဘူးကျိန်စာတည်နေတဲ့လူပါအဲဒီစကားကြားတဲ့အခါမောင်မောင်အုပ်မှာဒိရိမဲဆိုတဲ့မိန်းကလေးပေါ်တနာကိယူနာပုံမူဝင်သွားလေလက်ကလေးကိုဆွဲယူပြီးသူမကိုကလေးကိုထွေးပွေလိုက်တယ်လူညာနှွေးထည့်တဲ့အထွေထည့်ဟာလူတယောက်အတွင်ဘာမှပြောင်းလဲမှုထူးခြားမှုမရှိပါဒါဖြင့်နမလီယာဘဲနေရာမှာနေရလဲဒီကြောင်းတော်ကြီးတွင်မ
ကျွန်မဘာတွေများလှုပ်နေလို့လဲမင်းရအဖြစ်ပေးရမယ်ကိစ္စကနေပဲဦးမထွက်သွားလို့မရနိုင်တာပါပဲဘယ်လိုဝွကြွေးကြောင်များအခုလိုဒုက္ခတွေရောက်နေရတယ်လေနမလေးရေမမအိုကစိတ်မကောင်းစွာရေရွတ်လိုက်ပါတယ်နမလေးကိုရုံးမှာရက်စက်တဲ့ချမ်းသူတူဟာသူတက်တဲ့ပညာနဲ့ဒီကြောင်နေရင်ဒီအတွေ့မှာချိန်စာတိုက်ပြီးတော့ထဲထားခဲ့တာပါ ဒီကြောင်တွေကိုနမလေးအကြောင်းဆုံးကိုယ်စရာပြောပြပါမယ်မောင်ကြီးရေဒီလိုအစားချီကအဖြစ်ပြက်များကိုပြောပြတော့တယ်တကယ်ရေရှေ့ဟာရှေ့ဆက်ရှေ့ခွင့်နေမှာယရနာပူရာအင်းဝနေပြီတော့သူဟန်ပွားဦးဆောင်တဲ့ရှမ်းစော်ပွားတက်တို့တိုက်ခိုက်သိမ်းမိုက်ခဲ့လေသူဟန်ပွားနဲ့အပေါင်းပါတို့ဟာအင်းဝနေပြီတော့ရားရဲခါမှာကြောင်းကန်ဖျားတို့ဖျက်စီးကရဟန်တန်ကားတို့ကိုပင်ရေရဲဆက်ဆက်တက်ဖြက်ကြလေရှမ်းပရေ
ပြောင်းလဲတဲ့ပညာမျိုးမျိုးကိုတဲကျွမ်းသူဖြစ်လေတိရိမေမှာအင်းဝါရွှေမျိုးတူတူဖြစ်ပြီးမိဘများပြေဆုံးကြွယ်ဝကြလေစောဖာဟုံကတိရိမေကိုမြင်တွေ့ရခါနေတဲ့သဘောကြလို့နေမျိုးမျိုးနဲ့ရှောင်းအောင်ကျင်းဆောင်လေတိရိမေအားလေအမျိုးပါတာသာသနာကိုဖြည့်စည်တဲ့လူရင်ကားများပြီမို့တဇက်ကလေးမှနေတဲ့မှုမရှိပါမိဘများလည်းနေရတာကြောက်နေရချင်မို့ ပြပြတာတာမငင်းဝတ်တော့ပဲနေရွှေညာရွှေနဲ့အချိန်ဆွဲနေကြလေရှန်စိုးစစ်သားများဟာအင်ဝါနေပြီးတော့တိုက်ခိုက်သိမ့်ပိုက်ပြီးရဲ့အချိန်မှာမြန်မာမျိုးသမီးများကိုမတရားသိမ်းယူကဇနီးမယားပြုလုပ်လေတာပဲမဲ့လေစောဖောင်းကတိရိမေကိုဘာကြောင့်မတရားသိမ်းယူခြင်းမပြုသည့်အကြောင်းမှာအလိုမတူပဲပေါင်းသိမ်းမှာကလကောင်းတက်ကျွမ်းတဲ့ပညာများပြောက်ပြက်သွားပါစေလို့တစ္ဆာဆိုရအကြောင်းဖြစ်ပြေနောက်ဆုံးတော့
နောက်ပိုင်းမှာမင်းကြီးရဲ့နောက်အမိနဲ့မင်းပြူမဲ့ဘိုးမူးရဲ့နောက်ကမနော်ရမဲအိုးရင်တော်တွင်ဝေရှမ်းပြည်သူဟန်ပွားကိုရှင်းရွယ်ပါတာနဲ့ခုတ်ပိုင်းတက်ဖြတ်လိုက်တော်ရယ်ရှမ်းမင်းစိုးသူဟန်ပွားတည်ဆုံးသွားရခြင်းမှာအင်းဝနေပြီတော့မှာမြမမြလက်ကိုပြန်ရောက်ရှိခဲ့လျက်နောက်တော့မြမစစ်သားများကသူဟန်ပွားရဲ့နောက်လိုက်နောက်ပါရီကိုတိုက်ခိုက်တုံ့တင်ကြရာအကျွမ်းကြံများမှာဘေးလို့ရကို
ကျမဘာရီများလှုပ်နေလို့လေမင်းအဖြစ်ပေးရမယ်ကိစ္စကိုပြေးလိုက်ရယ်၎င်းတို့ဟာမလဲတောင်ရှိရာကိုပြေးလိုက်ရယ်လကောင်တို့ဟာမလဲတောင်ရှိကြောက်လိုက်ကူတဲမှာစခန်းချပုံအောင်နေကြရင်နဲ့စောဖာဟုန်ကတိရိမေအားသူ့အမြတ်တာတုံမြန်မှုဒန်နဲ့ပြောဆိုတော်လေတိရိမေကမိမိမချင်မနစ်တတ်သူနဲ့မပေါင်းလို့ရကြအတက်ကိုအတီခံပြီးမေတ္တာမပေးဘဲရှိလေစောဖာဟုန်တို့တတိုင်ဟာအဲ့ဒီကြောက်ကိုကျွဲမှာပုံအောင
ကျွန်မအတက်ပညာနဲ့စီရင်လို့ရတယ်။၎င်းစီရင်မှာတိရိမေကိုတင်ခိုးလာတဲ့စင်ကြီးရဲ့ကြောကုန်းပေါ်မှာမန်စီခေါင်းတလားကြီးတလောက်ကိုတင်လေတယ်။အဲ့ဒီခေါင်းတလားကြီးမှာမန်စီရွှေချထားပြီးခေါင်းရဲ့အကျွန်းပိုင်းမှာစီမံထားတဲ့အက်ခရာစမစာရီရေးသားထားတယ်။အဲ့ဒီခေါင်းကြီးတွင်ကိုတိရိမေကိုထည့်ကမလုံနိုင်အောင်လက်နဲ့ချီတောက်ကိုစီမံထားတဲ့တန်ချီချင်းများနဲ့ခတ်လိုက်တယ်။အဲ့နောက် နေဝိညာဉ်ကိုငါပိတ်လောင်ထားခဲ့တော့မယ်။ငါချစ်ကိုလက်မခံနဲ့မိမ့်မ။ဘသူနဲ့မှလည်းမတွေ့စေရဘူး။ကဘာတီတွေဒီကြောက်ကူထဲမှာပဲ။နင်းနေရမယ်။ဒီနောက်ဖွဲ့တွေကိုမဖြုတ်မချင်း။နေရဝိညာဉ်ကဒီညာမှာပဲနေရတော့မယ်။နေဟာငါရဲ့အကျဉ်းစားတည်နေတဲ့ဝိညာဉ်အကျဉ်းသာဖြစ်ပြီ။ကျဉ်းစားတည်နေတဲ့ဝိညာဉ်အကျဉ်းသာဖြစ်ကြပြီ။ဒါလို့ကျဉ်းစားဆိုကခန္ဓာလာဖုံးကြီးကိုအသေး
ตั้งเบี้ยวอาสามพี่สิมันทักเก็บไว้ไอ้หนาวเจ้ากูเนี่ยจีว่าเบี้ยงอาไปเก็บเบี้ยวสอบผ่านดูเลยไอ้เนี่ยมาทักขวาตัวจ่าเลยไอ้คันลาจีเจ้ามาเจียงยี่แกตีรีเมย์มามองในเจ้าเลยเจ้าเนี่ยน่าสงตีรีเลตัวเลยไอ้เดี๋ยวตีรีเลตัวไอ้เจ้ามากูบอกว่าเนี่ยกูท้าเบี้ยวทั่วหลานนายเดตัวเมียสีเดียมาแม่สีคันลาจีเจ้ามาชินเดตัวเอกูรีกูเลยเมียนี่ยาวไป ตีรีเมฮะไอ้เนี่ยมาทวีวจูซาเลยค่ะเซนจีเนี่ยสั่งเสียตาเช่ายาวกาแพนซีกับแมนซีเขาด้วยโอ้สุดเด่นเปลี่ยนเทจ่าเลยแต่รู้เนี่ยเนี่ยบอมยาสวยเจ้าเขาเดี๋ยวมาเปลี่ยนทวีไม่ยาวเลยน่าจะมาแมนซีเขาด้วยมาเปลี่ยนกูทวีคุยยัยอากูก็มาโอ้เจ้ากูเนี่ยเปลี่ยนไปทีทวีคุยยาวต่อเลยไอ้เนี่ยมาโจวีตัวลุไม่ยาวปะเจ้ากูเนี่ยเลยโจดามีบ้าก้า กูเรียนมาสิ่งที่เนี่ยเสียดายเช่ายาวกาไล่ลาบีอาจารย์อารามาแพงกว่าตัวเลยตัวเอกูบอกวิญญาณเราปกติลูกตัวเนี่ยเจ้ากูเนี่ยเพียงแค่กูทว่าไรกาเพียงยาวลาบีเพียงวิญญาณเลยเช่นสุดลูอาจารย์เพียงยาวตัวเลยเจ้าเสียงแต่เนี่ยเจ้ามาเลยเจ้าอาจารย์ไม่ใช่ไปอากูเปลี่ยนใจเจ้ามาตีรีเมียมองมองอากูเปลี่ยนเปลี่ยนใจเจ้ามาเพียบไปนั่นมาเลยเจ้าจ้าเราเจ้าเสียก้าวไล่ด่ากู รู้บ้างไหมเดี๋ยวข้าจงแก่รำเข้าไปวิญญาณวายเจ้าเนี่ยเราเนี่ยบ้างยาสวัสดีเดี๋ยวข้าเรียกเจ้าเนี่ยที่เราจีรัวมาบุบานเองบางทีกูยิบยาไหมไปลูกกูยิบยาไหมสุราตานี่แหละพี่ยาบ้างบางทีสกายจ้าเรานั่นมาเลยพี่วันนั้นเราไม่ส่งเปล่าจะไปไหมเจ้ากูด้วยโอ้บางทีเดียวเดียวเวลาไม่ยาวไปลูกเจ้าเลยกูเจ้ากูด้วยสอบผ่านทางเกเรอสองเดียว กูดีชินิจ่าเดียเฮ้ตัวอันนี้ปังต้องยังจ่าเราชินิจ่าเราไม่ละลูเรียเราเตวีอายุจ่าตัววิบ่จ่าแม่สั่งบ้านเนี่ยกูจะดีชินิจ่าเดียจ่าแม่เตยจะไปดูบ้านเจ้าหนิจ่าวีนั่นมาเลยบ้างอ่ะเตยจะไปดูจ่าไอ้มาเนี่ยละตอนนั้นเสียก้าวเลยจ่ากูจ่าเจ้ามองจีอยู่เดียวเดียววิ่งลงไม่ยาวบุลุมาลาบ่เจ้าก็ลูกเรียวไม่เหมือนสิที่ไม่สาววิ่งเนี่ยเดียว นายนี่เนี่ยเสียเดียวดอกป้ามาพี่แม่มาจีจีดอกเราเสียหมู่บ้านเนี่ยกูมาจีเสียเราเนี่ยใจไม่เบี้ยวเต้นแต่รู้สิมันแก่บ้าไหมนั่นมาเลี้ยวเลยจีดอกก็ตัวอันนี้มาพี่เปล่าแก่ทีพี่บ้าไหมกูวันอะไรจะมาจีเอวันอะไรจะเจ้าเลี้ยวก็มามาเอออ่ะจะให้ไปด้วยท่าเลยเดียวเอง
Mama Omale, did he make googly who piane petro taga? Does on the cool piane the ria doabari? Tare, Namaleo, Mandi, get in pile daro, hobabi. Namalia di wani, lutwai. Mandine culo, petuia baromale. Ais gajare kama, did he make the bojas up yoine? Tamya Mandi, eh? Say boozia machiba. Namalia, jinza wani, lumia dwine. A culo wane. Mountain at the low, do need to allow jama bo. But up yours are gone lay. Take a bio ally. Take a bo, Mountie, eh? Namalia, go chitter to Naya Bamla. Tell a biolia, Mamma Oma, did he make your meago show jibina? A bioi pioca, chit we a gully who two put tali lore. Mamma Ole, what only will be out deca? Did the mea jamiao, Sarah Uimelao, bien bio bialle? Aiz ga jare ka ma sia ga. Bawa ju bi ga ma gao ga lu. A gu lu a pi su ne ju ni ara bi. Ga me du ma shi. Du bwa ga di lu u bi. A mien ni dwa ya li me. Di lu me ja bi. Ja bi bu lu lu ya ma le pia. Du o di do ka wu ju ya lu a. Ga di bi lai ba gui. Bu lu ga ya ma le pia. Jware ma si si ai u bi nya di ba su ra shi. Du si dwa bi a ju jau piu piu lai. Du a gu ni bi li me. Jalo lanyo bilo, mama ole, shuare mani rai de, siay pinya di ba shi ago toale, siay si yalo, a jo jang pio bia lai de ka, siay yale lai ba guni bivu, tabo du pare, siaro kaino le, lo bia ma bo, ngale ae niyao lai sha chini yane, a dowe pia toara bo. Eh, trape siay ya, shengri ya, di jang liu ti niya bo no, ti dan talao do ti de suya ma bo, di lo man si, kaon la ji u shai, She are Ludi, but Lucy and Kerezra, Lila Lujarapo. Tell a bioca, Lu Ade Savior Simago, you sanga, Mama One Lila Gelie, Jango Yodeca, Siaroga, Sada Yaya, the Uriya Tavi, Duabu Majavare, Mama O, a yeto in Pia Diao, Mamine Gue, Dima Pia. I now, doing Bobia, Lenagriam, ya Tambi, Johnny and Jishiago, Trekhead Ali, Siai Pina Dibama, a day you a genie with Pietole. Jemma, that's when he's ever she there. Down a yango shouted car, when Bob Shamadulu, Nayango doing it like how dear. Dania yaute kama, like out the ghetto, at the end of their jarry. Diniama, like out their jarry. Do the jarabo. Delobiosuga, Johnny and Jimago, do swat jijaya. At the jarro, Guba wago, Jadonji derone, baitati or duyalu. Ay, Jadonji, kakeke, pay shall I de car? Guba wat kubola bari. Guba waro, do ya be? A dream bed, lantio, down county to shout, a lay on she way, mamma le she need the old lamb yare. Down county ma, a lay on machine dole, a doze win lie. Mamma odule, a dream wimble, meadow, missing ya, biloca, a niago, piana zaliore. Meadow go, tombi, gilado, a dream bago, mawe, yabe, does on dioga, peso nibiale. Guba wat culo, jimare, bingo jita cua, pace nibi. Bingo jita gong le, shinny le. Bingo jim yellow ma, shay ni le, shinny pie. Ludia masutane, doyo drawa de gong obi. Bingo mine, lone twiga, gai pia sata na laude, a yuan sapa mana, she pie. Pulalomale pa. Ta tame da sim hobo. Bingo in auga, mine da, bong dai la biro. Telebiolo mama oga, middle the town jubi, bingo mimia a mine, surely roy. Bingo mimia o miso lang de ka. Bingo jile, me lang dwali roe. Bingo miao, me sui lang de ka. Bingo jile, a bo ma debia, piao dwali roe. Ay kama, kurio winai jawai. Guji ma nibres and eja miasa, beta gelu. Li willi dragale, magao yu maga. Anata miale, magao lava. Gurukulo, susu imiale, shini bari. A drill yau de ka, sia ya. Pulu ane neve, dui dui, majao neno. Praloga dariaro, ni mu mune nausha jamawe. Paluwe nausha nausha. Nga na ni mukwane, jala. A dreamai jala lili, gujia bumu je winai. Taza, mea lianga, nia nego mija naidowe. Tato niam yama, mamele shini. Ari amho yimia drema, zahabio than lulu, ninu than lulu, betin tetem ya jai. Amho yimia drema, shakene shakene piatwari, meme them yaule, madamgue lemiare. Dekadia male, anama piashaulu, li had doadi obi, the debu mi jai. Dania yau deca,
อาจารย์ไปสิมาเส้นอ่อนแต่ละลูกแต่ละแต่จ่ายอืมอาจารย์ทักแกอาการหนุ่ยยาอารมณ์เวลาแม่ตีลูกตัวชินีแม่ตีเอาหันหน้าจ่ายแต่หนุ่ยไปตัวสีแดงเจ้าอีโน่อาจารย์ก็น่าเชื่อใจเลยไหมไม่เจ้าใจแต่ละไม่เจ้าใจเปล่าเสียให้ปลาตาไปพามีเจ้าเสียชิมเลยยาสอบใช้เดียร์รอรีโร่สีเทียมมันไม่เนี่ยฮิยาตมีอายุหนุ่ยไปรอโอเคปะอาจารย์ก็ใช้ชาวเวงแก จะเนี่ยเอาเด็กเข้ามากูว่าว่ามาอันนี้เป็นสิ่งเนี่ยกูชาวลูกเพื่อป้ามาวิญญาณมันไม่ตีหรอปะไอ้ข้ามาโอ้กันน้ำมันเลยมาจีดูกูเรียกชาวลาบีเพื่อป้ากับวิญญาณเมื่อสัปดาห์จะใส่เราแน่นอยู่พี่เปล่าจะลูกแต่งเจเจเนี่ยแล้วอะไรเจเจสิเนี่ยกูเรียกมาตัวเอ๋อแต่งยังก็เป็นเจ้าตัวเลยไอ้แต่งยังเนี่ยดูจะชาวเนี่ยมาแต่งในชั่วเลยมันแต่งมาเกยจ้าเนี่ยเลยเนี่ยเนี่ยยามาจ้าเนี่ยแต่งยังรู้ แล้วก็ดูคนนี้ลาบ้าจีนี้ลาบ้าลูกคนนี้แต่ไม่เอาไปเชื่อไปอาจารย์จะเอากูบ้ากูด้วยมาไม่ต้องมีเจ้าเย่อาจารย์จะใช้ใจมาดีทีแรกกูลาชีเดเดก้ากูบ้ากูเวลาจ้านั่นมาเลี้ยวด้วยอะไรไหมสุดเลยที่ไม่แต่งกูจ้าลูกชีเดเดมาชินีเดกูบ้าว่าเทวเวนตัวจ้าไว้อาจารย์เอาตัวเลยที่ไม่แต่งกูเสมาเบียจ้าเนียบีตัวแรกหนึ่งเบียแรงใจ อาจารย์หัวใจจะขาดเรียนเลยอาจารย์วิวินิยาสีมาแล้วพี่ก็ชาวตัวเลยที่รีเมย์ปุ่งยิ่งเลี้ยวมาแต่ไม่เกลี้ยแล้วไม่ย้ายกูอยากจะมาเดินยาเยาเด็กค่ะเสียงมือยุติเกิดตัวอาจารย์กูต่อเลยก้าวลูกเจนี่สกับพี่ตัวเลยลูกอาจารย์มิวกูใช่ไม่พี่เรียนมันสิเขาหน้าจี้อาจารย์เป็นมาชิเมตินะอาจารย์วิจารณ์ยัยเสียอย่าพี่ไว้กูอยากจะมาเยาหลานเลยปุ่มมือเจ้าหน้าเดือด อามาวิมยาเลยปูโมเตติไลเลวินเลยทรัมเมกาวนาจังอันนั้นแต่มยาเมกาวลาบะจันยาเยาเจคาเจ้าเนี่ยมามีอันนี้เลยแต่แรงที่คู่วูดว่าเล่มยาโฮมาเซย์เนี่ยเอาตาตีทาเปียวอันนี้ก็ตัวเจคาไอ้แต่แรงจีมาจะทำเข้าไปจีมาเลยสิ่งอายุสุจิตะคูพี่จังดูใจเลยสิ่งที่มาอายุสุวัยเจ้าหนีต่อเลยปูแต่แรงมาเปียไม่ได้ยันในเซเบชิดเลยแล้วก็เจ้าปู่มามีอันนี้ ไอ้ยังจะเล่นเล่นเจ้าป่านี่แม่สีเขาหน้าจีโอตุยายไอ้เนี่ยด้วยมะอายุสุดแต่เจ้าหนีต่อเลยเล่เทมาจ้าเลยมีอาการทางเซพี่เด้ลูกชายอยากกูตุยายเป็นไงอะไรอายุสุดจีมีอาการอากูเป็นแต่เวลาไปอันนี้พี่รู้ไหมแต่เรามีชีวิตไอ้อายุสุดมีอาการตัวตัวเลี้ยงอุกงเลยก็ไล่จีนี่ฮะชีวิตเลยมามาโอเนสัยปีนี้จีบารุเลยอาจารย์นิวอากาศจีนี่จะไหวอะไรใครมาไว้ จะเนียสีมาตีริเมตเองแค่เดจ้าเลยมองจีจะมาไอ้แม่สีข้างล่างที่มาชีเลยเจ้าเก็บไว้บ้านเนาะจะมาเอาตัวนายมาพิพิธเดนนี่เนี่ยเจ้าเก็บไว้จ้าปะที่ได้เนี่ยเราเล็บยังมาตัวเจ้าวันเนี่ยนั่นมาลีเจ้าไม่มาเลยเจ้าไม่มาเลยมองจีเอ๋เดี๋ยวเราแต่งกูจะให้ตาเจ้าเนี่ยไอ้ข้ามามาเอากาเพียงเอาเปลือยเลยเจ้าจีดูดูเส้นบุญเนี่ยนั่นมาลีเอ๋มองจีดูว่านั่นมาลีเอ๋เก็บจริงไปบุ ทีนี้เราเช่าลาบีมาโรเล่มาเปียมาเปิลูแอนเดมิวเน่ด้วยเช่าเก็บบีมาปะวันนั้นเลยจะมองจีเอจะไปเมดีเศร้าเดียวเปิลูเชียมเลสวะเอเชียพี่อยากบีมาละโซฟาหงเย่เจนซ่านามาเย่จูมาที่มาไกลไม่เชนตัวเอเชียมามูบ่าวที่ไกลมาตาเชียมมูจ้ามาบ่าที่เรานามาเลย์จูมาไกลเกมาตัวไกลทายเล่นเน็ตเดียวจูบีจะเนียมาท้าเลยแอนเดกินไหนไหม เดี๋ยวนี้แล้วไปรู้สายเนี่ยมามาโอ้ดูรู้ยศสู่ชาวเยอเล่เทมากันไทยท้าเล่นเล่นเนี่ยมียาวพี่อยู่จ้าเลยเดี๋ยวพี่อยู่อามาเลยรู้เลยเนี่ยเราไม่ยากปะยศสุมียาหนิวแก่ตัวอันเนี่ยปงแม่แต่ไหนมาอาจจะเวลาเดี๋ยวพี่ลาไปแล้วก็ดูอาจจะมือดอดรู้ชีลาไปมามาโอ้เดี๋ยวสายรู้มามีมีดูจ้าเลยเจ้ารู้มียาวยศสุยแล้วก็ดูเล่เทมาเล่นเนี่ยมียาวสวยอยู่เลยค่ะเลยดูมียาไป เจ๊เจ๊ป่าวเพียงสวยท้าใจไอ้ใครมาวิจะเห็นจะเห็นเนี่ยแม่พี่แต่เมียอุจัยตัวมีหน้าเรียวแล้วว่ามองมันจีเน่แล้วเนี่ยเดียวตาเจ้าเพียวอยู่เฮ้เสียอย่าแล้วเปล่าลูกอายุเมียเองมีหน้ากูมาจีเอาแต่ที่ไทยแล้วเจ๊มาไกลไทยท้าแล้วเนี่ยเมียอุตาเจ้าเพียวอยู่ไปอายุสุเมียเลยแต่ชีลูตาตัวเฮ้แล้วก็หนูเล่นเนี่ยเมียอุไม่เป็นลูกแห่เนี่ยอาจารย์จะสู้กันทายะแค่ เพียวอยู่มาช้าจ้าเลย
Mama Ogale Chetu Zonemo, Madame Yo, Pio Yuka. Now so not Yuzumia let him a kind hurry. Talent, ye did Sashi, Lenem Yao, Pio Yu Lina Zabai. A Lenem Yao Sharika. Siaia, Baye Jone, Susi Yomaka. Daniama, Chata Labi, Gata Madame Ya Yupeka. See why be, why talade? Delo see my pillow bioma. A Yuzu Pinia, Saint Dinio, Dwaja Bai. Saint Dima, Jemma, Miumaka. She lay so a genie tummy. She lay, she need thee. Tao tang the way she needed, nay you mea. She dow you left and you ma. Jima dokai labi. Job or ma, Mansi county laji. Hammer beer, taint ali. Dabi. Job or ma, Mansi county. Piumajasi woo. Lo jumiane, dainty tadi. A new dwaga, a jumiao. Tiga and gila de kama. Ya mongo, lene, tila de lo. Swimmy jita dwale. Siai. Mansi Kanlajiro, do ya babi? Dilla Mijima, delu pipamla. Madolo de Zazi, Buja doino, a cabby. Mama Oga, Biola bari. Pama Masui manigua. Pumajane bow. Say a Julia, Dilla Camio. Tao dine dilu pinia. Pumajane bow. Javi below yamle. Mea aboma deali me. Nga Ogani sambi. La mia now shadu, dine can shimbi me. Abo yami. Count you, puinai. A dema, chi ledu, then chi jine, catara, duyali me. Ailu duye kama. Then gwenu, pubulai. Bee, count him as she at yuzu you. But what kune, sutopio, jansin agehi. Telobioso, ma jaga. Seen at seen tari. Tadlene, jetting at lego, be by. Mama ole, tree to do sinam yore. Siai be de damiane, jetting ego. Kaja tobi. Karam yang ao jaga. Yushin it at sinji jogo bo. Pedet dwalire. Siai biola de dime. Yosu miama, tautan jimia gedu, kaima dautin labi. A boyo de tiro, barkuma, tujamu matuyaba. A boyo de kama, mansi, kanla ju, adita je. Dangi tari jumiama, swim yi jimwale, shini bibi. Tazan upon utane. Gagoga, puenaya. A denzaro upon puin dwalire. A dremaro, yosu de ku duyare. Lene timia, tanguinane, chitare. Da, ngachetu, diri me, jupi mawe. Simagosia, come like da. Delodri doka, sine, sine tari. Tanguimiao, ascendi, you sound dwari. Shedine, copia laya, swimmy, nibi pillow, pieta dwali. Anne de bane, gujiriculo, sunyane demia, portola lire. A yosuma, tanguimiao, pula dane de bane. Sinji ale, a da window, lo shalai. Sozo, anama genie, a yosuji, talcong ale. A da window, pila jaga. Siao, jamubu, tola jari. Jame siai nao magawame. Malamaga mada chow lendi jari. Mama o male sinji at lo shalalu. Abo ma bio majao. Adoli di di tani yari. Pama majonehi. Abo ma geza beyond that amyan lo biro. Delo biolo mama ole. Mansi kanala drema yuzu miao. A lo suto yuga. Simbo ma amyan bian singelie. Tu ago bian de ka. Tu ni o diri me chow la bari. Digurea lo am yamyan bija ma maoji. Diguria malumati, throw by net dema vishibati. Throw a yo ego, bien lumulo, pila nizabi. A yo ego, siai leteo, pitaliba. Siauro, throw jayon jari. Telobiolo, mama oga, lagajulare, a yo ego, siai leteo, tebi lega. A dama kadodo, trake bari. Throw twalarane, nabama, yumia. Jumba quia gown at the ramiali, twalai lazare. Dejo the ramiaga, nama milo miki, pilaga. Let us see, man, it lands with eye. Who now by Malay? Say you count the alley. A then when I do pilaga, now my be like the ole, lamb in the eye. Say, through line on his abbey. Palma majane. Go and I shall lie. Now be tired, yelling with our coal like. Macanao, the lubialo, and I shall lie, jump my way at the ramiao, shedding at coat banga. Say, be eye. The lubiama, go on at me, we shall lie. The lo nila lily. Now my lady, Missa Gangiale, Daddy made the pila jar. Daddy ma, about Wama, Magasu water gown, see Junia, Nyabunya bay, Piedwarre, Sia yotone, Bian yang on, Portrebio. General Naka Lady, Missa, you dabby me. Telobiolo Siaile, a swan she the mea cook and gar gway, a bean travel juza lire. A yoto go target. A yoto go target ba. Telo dinette in it, Piotangule,
ตอนนี้จ้าจ้าหนีไปน้าสาวน้องเสียอีปีนาดีบ้ามาเชื่อมาสีตาทาร์เตยเตเปตแทนจิโอเพชรนายบีกูเป็นไปกูชมว่าสายยาวตัวเลยกูเรียนมาโรมามาโอเดียวตาเจงเกอร์เลยตัวเล็กเทมาเลยอากูเสียสูรเสียอีปีทาร์เกเชื่อดินเลตตาชิโลตัวเย็นเนี่ยเขาถึงเพชรนายเนี่ยน้าสาวเชื่อดินลูกจ้าตัวก้าไม่สามารถเล่นจิโอปาตัวเลยเสียอีปีนาดีบ้ามา กูเป็นอุชาปีนาวมามาอุทวัลลาโกสังดูเลยตัวนี้ทำลายไปจำมาพูดกันเนี่ยอดแทนจิโอตาจ้าเลยยาเลยที่เรามากูเรียมามามาอุเชนิวตีเลยยาตัวเลยปลุกมามาเกิดในโดบีไอ้นามาเสียอุปิญญาตีไปเลยแล้วเทมาปาร์เลยโจทย์กุลิโอเจ้ากูเนี่ยอุยามาเมียวนันแต่จูเลยเลยไกลไม่กลีไม่เลยจริงจ้าตีนี่เลยเจนแข็งบัวก้าล้มยังตัวเก็บบีบีอากูเจงอาซาบิลุยากูตัวไหนบีบี มีโอเคในแก่ตัวเลยแม้จะถือว่าไม่เคยในแก่อารมณ์เสียงมันก็พี่อาไว้งาพี่เกิดแต่เมียกูตัวก้ามืออภูบากาสุสุรูเอ็มยาแต่เมียวิบีไปเมนูเจ้าอยากบอกกาเอ็มยาอยากรู้ทารุคนไหนจะว่าสิเอ็มยาเอ็มยาเอ็มยาอยู่เจ้าบ่าวเสียงมันก็เนี่ยแต่เนี่ยเอ็มยาจะวิบีไล่ตัวเลยไอ้ใครมาเว่ยตีริเมก้าอันนี้อยู่เจ้าลาลีเสียเสียด้วยจีจัวจีลาบาบี เสียเนี่ยมองจีโร่แกจิมเปียด้วยจะมาอยู่วิญญาณเจ้าแสนบัวก็ลืมยาวแก่บาบีแต่แม่มองจีโร่ตัวเด็กเสียงมันก็พี่อาไปจ้ารอแกซีเมียได้บอกกูจะมาหาตีริเมวานเนี่ยตีส่งนี่แกนี่เป่าตัวยาโจนี่แกบาบีแต่แม่เจ้าสามีนี่รู้วิญญาณเป็นมาตัวลูกไม่ใช่เจ้ามีกูกูแต่ฉันรู้ที่รู้ไปที่นี่ไม่ไปอากูเจ้าสามีลืมยาวโจมาไปมีตีส่งแค่เนี่ยเป่าโจจ้าแม่ตีอาไปเลย จะมาอยู่วิญญาณอะคือเราเล่นเล็กตัวคุยยาบาบีแต่เจ้ามองจีวิญญาณไล่ชาบุตัวว่าเราไหมเสียอีเรจีจูโร่เพราะเรามันไม่รู้ว่าเสียอีเหี้ยจะมาตัวว่าเราไหมจะลบย้อนสูนเอาเสียก้าจะอยู่ในวิกว่าตัวเลยอืมเพราะว่าแกสู้ใจตุลีเวน่าบัวริมาจิลูบัวสู้รีเน่มาด้วยมาจงจ้าบาสีเน่ลูสู้ทางไปเลยไปเลยกู เส้นเมฆเนี่ยแต่เนี่ยพี่สาวยิ่งก้าวเท่านี้มาถอยขวาตัวเลยนับไปมาโรมามาโอโดอาบอกพูดเกเรเจ้ากูเจ้าจวนมาจำมาพยายามเนี่ยชาวเลมุนยาเส้นเมฆปนีร้อยนี่เป็นมายาเฉยมาเจ้ากูจวนมาเส้นอดแต่เนี่ยลู่อดแต่เนี่ยสังเกตแต่เนี่ยอ๋อเหตุจีมาแต่เนี่ยจ้าเฉยนิวยี่เดียวเฉยไอเนี่ยมาพี่ตัวว่าก้าลู่ยูสุเนี่ยถอยไหลเฉย จำไม่พูดกันในที่ที่เป็นยาวด้วยมีชาวเลนจ์แข่งยาลูไอ้นี่ด้วยมานี่ใจลูรู้มาย้าสวัสดีแลนจ์เจ้าอยู่มุพี่ใจถ้าเธอเจ้ากูบอกว่าเนี่ยนี่เนี่ยมาว่าเจ้าลิมยาเนี่ยแต่นี่ต้องการจะอาตุเนี่ยอุ้ยมาลามาทูแต่ยาชาวเลนจ์มุเจ้าจะอาพี่เอาไม่ใช่ยาหรอปะน่าดอกน่าหน้าเพราะว่ามีกาย้าใช่ยาวไรเจ้าหน้าที่ยาวเอาหน้าจ้าบีอายุรีเปลี่ยนบีอายุรีเปลี่ยนบีเดี๋ยวเราแต่งเนี่ยจีมานี่ต้องแต่งใจเลยน่าสู้ เดี๋ยวเราแต่งเนี่ยจีมานี่ต้องแต่งใจเลยน่าสู้ไม่ได้ตาเราไปกูบอกว่ามาทำบีไปยืนอยู่เฉยไม่ได้พูดยาเจียมยาไปวิ่งย้ายไม่มีหน้ากูชาวไหนเลยไม่ได้พูดยาเจียมหุยบีบีเฮ้หน้าหน้าบ่าวเลยนี่รู้ว่าสาวชาวท่าแก่ตัวเลยนี่รู้สาวชาวยามเมตัวเลี้ยงพงพ่อชาวตัวบีนี่รู้ตาวันเลยกูมีพ่อจะไม่ใส่ในรูเดียวน่าเชื่อเนี่ยอะไร ที่ว่าจะอยากเลี้ยงพ่อเขาอยากเอาเลี้ยงจ้างานที่เนี่ยมากรรมฐานที่อารมณ์ดีนี่ได้ลาบีอยู่ไปแต่เรื่องไม่มีมีแต่พวกมีแต่หุ่นไม่ที่เนี่ยลาบีอยู่ที่ไหนอยู่เลยจ้าที่นี่กูรู้มาพวกแม่เส้นแต่เรื่องจำไม่พยายามเนี่ยรู้ชาวอยากทุลาบีเสียรู้ใช่ไหมทันใจเลยจะไปรู้จำวันกูมีสุราเสียรู้พูดยามาตีอาไว้กรรมฐานที่อารมณ์เลยนะเสียรู้พูดไปเรื่องมีแต่เนี่ยมีแต่เรื่องเลย ยาจ้าลูจะไปรอดูจะลูกคุยยาจ้าว่าพี่พี่จ้าจ้าเสียรู้จีจูเต็มไปที่จีจูเสด็จนี่เนี่ยกูเรียกมาจะไปรอดูชาวยาสาวชาวยาเลยแม่สีขาวราจิวเสียรู้รู้ไปรู้ยาโตมาหรอพี่จะไปรอดูตัวคุยพี่ว่าหรอพี่พี่สนุกเสียไปแล้วจะอยู่เนี่ยถ้าตัวจ้าลีร้อยนับไปมาหรอเอริกูบอกจะไปมาชาวแลนเอาเชื่อมุมยามไม่ใช่หรอปะ กูเรียนมาซื้อเนี่ยแต่ยังเลยไม่จ้าจ้าหรอกพี่น่าจะเสียรู้อุ้ยมาละฮะชาวมาเด็กๆมาเมียกูขอพี่
Kuringo winga, Mansi Kanlaji, Nedequa, Say Yosumia, Lu Yosumiao, Te Yula Sebi, Sayaji, Napama, Shire, Jagureo, Te Twinsire, Aigurema, Sayo Giole, Mula, Diamapie, Pien Saint Tadlu, Lu Chayaye, Yosumiaole, Mula Bozemapie, Te Twintale, Mansi Kanlagole, Gamuza Tabai, John Tai Sierra Jimia, Piano no Mui, Aikanlaji, Tolabi, Atombule, Dejo Biane, Kanlaji, Gureo, Pien Tetaga, Taga Belu, Tainsi Tai, Aku Ajaya Yama, Gabia Ubangala, Nima Bawi, Lunga Miao, Ezizi Biobia, Ajaya Yami, Pietore, Aja Miao Jarika, Nima Doba Miaswa, and Odo Jari, Tabi, Taga Paitari, Jagurema, Mansi Kanlaji Shinia Bono. She, General Gigine, Gilu Yamla Ba. Minua, Giwinula. A ba bani abe, Giwin Mari. Gilusuraling, I like Yabi Wame. Delabiosuga, Shema, Usan Kodalu, Nimadua, Nama, like Dodari. Nana by Chemo, Ayunia Drama, Lucian's up, Punitavi. Bidare, Dagabawa, Jaudeka, Ubangawa, a thing you sound like Donne Puinga, Dagapuan Ide. I know. มีได้มาไกลโลอตรวนวนจาเลยกูมาตบาวากูเพ็ดต่อเลยอตอเจวนหลายดีกูเด้มาเซยูรีลูยูรีกัมมะแทนยุเซนทารากาเจ้าไหนเสียรอจีอาดีกูเทวนตะกาเป่ยเปียวกัมมะแทนเตียปัวเมียวอตั่วเปอเทยอกดอปูเซมะเปียปิโลทายเซยูเนลูยูซุเมียวอตุยายไอ้เนี่ยเมียวเมียนอเนเนรอลั่นตั้วจาเลยไอ้เนียวกูจ่อรอตะลนตะคู่ปอมาเตนทาย Mansi Kanlaji or Duyai. A beba ma, Mansi Shui Tatabi. A dreba maro, niye, hina bira limia, dotale. Bina yam yama. See a nene, lotare, inkwa yam ya shibare. Shane bando ya joga, pillow care, layabi, pilinkaza, mabia me yume, a gamba gri die, shini di diabi. A o waya gamlawai. Ni mama, ari Mansi Kangji or Gieka. Dazon de cool, lanso jigweni lo piare. Nare male, a widden yasima, called an alu. A damn ya jar. Bajao, de lupia di oro. Do where I be, namely nine doji. Nare ma, mimi namelulu, called an jar. A widden yasima, corny than pite. Maudi, maudi. Nama lazio, lage bagwe. Ari dema, de zodiaca, mimi go, corny me, tini me. Maudi, nama lazio, lage bagwe. Delu called a jalo, Ania matale pie. I now called a jab a good turn like it. Land a shallow, minia, minguim yaga. Dunne, at this end of my shippy. She began jan to my man, niamna. Two jarred jumping jimiane. Serupo me got jama, sero jimia. A set set that ain't dunga. Jan a tote, wa jungle miauba. Nidu yabai. Called an a niamnane, muila niasima. Jania jimpsite. Nima, then jab a go. Say shall lie. Yamare, Johnny and Jiriku Shiago, Shaldo, Langa, Sondoli. Johnny and Tia, Shiba, my sea dialect, shinny by. Maudi, a drill will not give up way. Call them a Johnny and Jidrima, Porto la Jepia by. But a maro, Johnny and Tio Chibi. Pelu, we are my medi, our shinny bima. Pillow ya, Pierce, or Lu, the Bodaga. Do when lia. A dazzy machine, a drill, Shaldoli. Go Jidrin by ma. Mamma Nidole, a danger bago manga. Lagea. Now, so not Mansi Kanlaji shia bago yadwai. D Kanlaji ah, doya jao jagurema. Tate Kanlaji ne do later. Delo se gunite. Kanlaji drema called and jai. Maudi? Kanlaji dema, namali shieli. A pong point like ba maudi. Delo a danjalo, Kanla pong ma point like de. A pong point riley. A dream of Migo Mimia, Wiz I need you. A dream of the angle, Gans of Miaba. A day jarro, Migo Mimia Badwalu, Count La Dreamer. Lay down near that Migli do miare. Hey, Migli Goma, Wiz and Tari, Wiz Anne, Lawu Yanam Yama. Shake it Wiz are those on Pietoli. Yanaro, Yanipu, Yanabi, Pipiore. Dabime, Dajan, Dando, Pieto Bari. Dando, no genie jima. Yanipu, Apio Nidlu, Shini Yama. Piagan and Yellow Puinai. Duma Nima, Mino, Biopiaga, leg and Bilu, Nima, Lego, Swiga, to be like it. Yanipua, Bio Twilight.
ญาณิผิวนิมบลุเป้บิเผยว่าเจ้านี่ยาเลยเผยว่ามาเจ้านี่ยามเฮาเป่านี่มาเองาโฮลงแกเนปองตัวอย่างจอลอกเรียจีเดมาเจ็งซาเตมิยอนี่แกอะไรตีรีเมวะจีว่ามารอญาณิผิวบ่เฮ้งาอูซ้อผ่าหงกาแมนซีคันลาเทมาแท้บิยอเจ็งซาไต่ทาแกยาเนปองโดจาแกบินาวโดงาอูแกแม่ตุรีตุ้ยแกเรงาอูแกบิแกอะรอตะทามเฮาบ่ มามาโอ้สุดเลยง่ายชิดตัวตัวเป็นมาเลยตัวเราง่ายล้มยาวเกิดเป็นไปเนี่ยตีส่งตัวใช่ถ้าเราง่ายชิดตัวยังวิ่งอยู่และใช่เนี่ยน่าจะโดนชาด้วยแกเลยถ้าเราตุ้ยเชี่ยเชี่ยมาง่ายรู้ว่าวิ่งสายแกเลยเนี่ยชิดตัวเป็นตัวเลยเพราะว่าเขาง่ายชิดตัวมามาโอ้วิ่งสายเลยหรือว่าจะทำเขาปุ๊บเนี่ยไปเลยเฮ้ง่ายเนี่ยชิดตัว เฮาล่ะเฮาเดี๋ยวนี้ตาเจ้าดีว่าเยาเด็กค่ะประตูเชื่อมาแล้วไม่แข็งไหมเนี่ยหัวเศร้าเนี่ยบ่ทุกสัปดาห์จะให้ค่ะนี่มาใหม่ช่วยยาแข็งมายุ่งยาแข็งพี่นี่อะไรงาเปล่าเรียวเนี่ยไม่ยุ่งละงาเปล่าเรียวอารมณ์ไม่ดีจีบ่าวเนี่ยน่าจะคู่เปล่าเอาไหมหัวบ้ากางาเนี่ยจะแค่งาจิ๋วไม่ได้ยาจุลอยู่บ่จูซาแกโซฟาหัวเลยอะคู่ลูร้องกามาเปลี่ยนนี่บี ตัวประตูเลยช่วงจะสวยหรือเปล่าหัวบ้านในเสกเรามีอะไรที่ว่ามาเลยเสียบีอดูข้าไปว่าจูดานี่เป็นไงนี่มามาเป็นเสียอาหารตาพี่ตัวเลยงาเปล่าเลยสักอย่างเนี่ยไม่ชอบเนี่ยไม่ยอมแก้ปัญหาอุบัติเหตุไม่จีบ่ะงาบัวหางกาวิ่งเส้นแค่เลยอพูดแต่แล้ววันนั้นเราตัวเต็งท่าเลยประตูเต็งท่าเลยหัวเราะเสียเราอุ้ยมาแล้วเนี่ยเสียเราจี อุปนิยติบารว่าเจ้ากูด้วยงาข้างล่างจีโอยูลาเกะค่ะงาบัวหางกาวิ่งเส้นแค่เลยอพูดแต่แล้วยันนารีโอเขาเนี่ยมาดูยังไงจ้าจ้าไอยันนารีโอเพราะว่าเนี่ยชอบพี่อ่ะติงนางเกจ้าอากูจะเห็นดีสิเดียวเจ้านายเสียรจีเอเซเซติงเกจ้าสุบารออากูรอเสียรจีอ่ะวินีเนี่ยมาเอเซลูยันนาพี่สิโตกูแกพี่ใหญ่อุปนิยเอาติงแค่ไหนในงาเปล่าเรียไม่ช่วย แกพี่ใหญ่สิมาช่วยยันนาพี่สิโตกูอยู่ที่เดียวมาบ่ในยุคเดียวงาวิ่งเส้นแค่เลยยันนาพี่สิเดียวงาพี่อยากไหมยันนี่พี่ชอบยังเลยยันนาพี่สิสิมาปรมยาเสจิสะดุดจังปรมยาหนึ่งดาวเดียวยันนาคนนับบาเดซาเซนฮาร์เปียติกูช่วยแล้วก็ช่วยกันในวันแล้ววันนั้นเด็กกันช่วยเชื่อในกันดูพี่จ้าไว้เดี๋ยวดีจ้าพี่เลยค่ะนี่มามาเสียดมาเลือกชาลาเลย จะไปเนเน่งานเนี่ยหัวบ้ากับเชตุรีพี่แกจะบ่เนาะทุกสัปดาห์จะให้ค่ะยานิพิวอัตโบจ้าสาวพิวมีเขาเนี่ยพี่ไว้เขาจะบ่จะไปเมื่อที่ว่ามาเรางานรุ่นเดียวกับเชตุรีบ่ให้เขาจ้าวมันเลยเล่าบ่เนาะว่าพี่รู้เลยอากูเจนี่นี่ดูว่าเช่นอะไรงานรุ่นสิ่งอะไรลีนี่จะบ่รวยบ้างล่ะเพราะว่าที่กูอันนี้ที่กูช้าเนี่ยเราเนี่ยเราส่งสิบบ่มาพี่นายบุ้ยสัวป้าจะมาจ้อง เสียดายเช่นอะไรเราเนี่ยเราส่งสิบบ่มาพี่นายบุ้ยสัวป้าจะมาจ้อล้อในยามาเลยเนี่ยปากกาจูดาบ่ที่เราพี่กับยานิพี่ปุ่ยแต่งกันที่พี่เนี่ยวิวาพี่กับตัวเราเลยไอ้ขานี่มาเลยเอ็งมามาพี่เลยนู้ท่าไรตัวไอ้พี่ยามานู้ลาตัวเลยเอ็งไม่เทมาเจ้ายามยาวอาลุงไม่มีเนี่ยเลยยานิพี่เนี่ยงานเนี่ยพ่อเขาอาเชตุรีลูกพี่เลยที่ว่ามาเราเป็นนี่เนี่ยมันนี่จะบ่มาพี่นายบ่าว เดี๋ยวเราดูมีเดี๋ยวเราจะพามาเลยเอ็มแม่เดี๋ยวมาเจ้าเมียอูเอ็มแม่เด็กเขาไม่เข้ากูตีลูนี่เปล่าเนี่ยจ้าจ้าเอาลูกอาร์เนี่ยเดี๋ยวมาอุบันกังสีหัวตัวเลยนี่มาว่าละปากกาสีลูเลยอ้าวไม่ใช่สีลูบ้าอุบันกังอ่ะนี่มาเอ็งแค่เดี๋ยวเดี๋ยวจะจีไรไปพามีมาเลยจะชาร์มเข้าเปล่าจะโน่เอ็มแม่ที่คุณแม่เดียบ้าไอเอ็มแม่เดียจ้าหนุ่ยแม่แม่ดิจิลูลากี้อ่ะบ้า นี่มาเอ็มแม่เดียเจ้าเมียอุปยันพี่อุปยันเลยเจ้อะไรสักการะมาอุปยันกันวะแต่เป็นเด็กชายชาลัยไปเมียที่เอ็มแม่กูอะคู่มาแม่เจ้าตัวเฉยโดจากเลยอะที่เอ็มแม่มีแม่เกเรไปดูเลยไปดูพี่มาเลยกูยานิพิวบ่เฮ้ยยานิพิวเลยจะโน่ลูกเอ็มแม่มีแม่เกวุเลยเฮาลาบะเฮาเดตัวเลยไม่แม่เกเรเอ็มแม่มีจะใช่เลยแม่เกอะไป ถ้าจังห้องเฮาสบีเพราะว่าเขาอาจจะเงยไปซื้อเวลาจีตัวดีเฮ้
ตัวเบี้ยสิเรียนเนาะเนี่ยยี่เรียนพยัญชนะเบี้ยงูไล่จ้ามาเบี้ยวันนี้เราคว้าทวีอะไรเบี้ยสิเรียจะเกิดสิ่งอะไรบ่หูหลับบ่ใช่ป่ะเอ๋งานอยู่เบี้ยวันไหมจะเล่าเบี้ยวกันเนี่ยมาท้าตัวเลยอาจารย์เราเอาเท่าเดียวกันมีเบี้ยวไหลไอ้เจ้ามาผู้หัวสานเนี่ยตีท้าเท่าท้ารับเชื่อไปเพี้ยจีไล่เด็กค่ะตัวมาผู้เดินยันนับเบี้ยสิมาเอาตัวจ้าไอ้ทวีนับยามาเอ็มเอเทมามีนิพพยพไป ยันนาพิสิตายแต่ตัวมันจริงดูนี่เลยที่พิสิริฮะเชื่อว่าตัวยาเจ้าเสียรจีอุ้ยเมล่าทากเกอตัวพิสิริเบ้ตัวมันสีขาวจิ๋วเท่าไรอ๋อขาวเนี่ยนี่ตัวยาพิสิริเบ้การสูชาติที่ริเมสุเอเมงเลียเลวุยนารีการสูชาติที่ริเมสุเอเมงเลียเลวุยันนารีพี่มาบ่ที่พิสิริโอเสียอีดูเสสเสทิ้งทิ้งสาวชาวลากเกออากูเจ้าหน่อยเสียรจี อุณหภูมิมาแล้วเลือดจะยาวดูฉันแต่งงานไม่เอเซลูเงาทิ้งหายทาระนี่มาพิสิมยาหัวชีวีเซมกาวพี่นี่ไปที่พี่มิวเรียจะเกี่ยวชิลูลาไปชิลาบอกว่าวิญญาณโลกอาสวะอเมเดนุญญาติมุเรกิสารีเวที่วิญญาณจามีบัวหางาบัวติกุระบัวเตยามาบัวหางาเจ้าหนิวตีไหนนารีชิลาบอเสบียเจ้าหยามยาหัวพี่ไป อากูเลยนี่มาเอพยอนเองจ้าบัวหางาเจ้ามียาหูวิญญาณขานาชาดุยลาลูแล้วก็แม่ขานากัวเพียงเลยพยอแก่เจ้าพี่ไปจำมาเผาแต่เจ้าวิญญาณขานาดูกัวพยอสู่ตรีไปไล่เด็กเจ้ามียาหูเพียงเลยพยอพยาแก่เจ้าละมาพยอจับไปไม่รู้ว่าชื่อสิเนี่ยมาเราแก่พี่ใหญ่พยอใหญ่วิญญาณเจ้ามียาหูน้าทาวินเองอดีตว่ากับเจ้ามียาหูเพียงเลยล้วนสุนิมิติอารมณ์อามันไม่พี่เด้ แต่เรื่องจบไปแล้วจีปีลูจะไปแข่งใจค่ะมารยามยูมาคงดีชีเอเดมยาหมูไม่ค่อยชอบชาวลาใจจะทำเขาไปชัวร์จอเน่ตุ้มีบ้ามยาพี่ไปชัวร์จอฮะยานิพิวดาวเย็นและเทปูอาจารย์นับบุญนาซาลูลูมารยามยูมาคงดีชีลูจีจะชอบปะขอบีมยานิพิวดูเองกูลาใจพี่ไปมยานิพิวมีบ้ามยามาเลยแต่มีพี่ตัวใหญ่ตัวเบาสนาวไม่มีมยาตีตัวเลย อากูรู้เอเดมยาโชคดีเจ้าหลายค่ะเอเชียวุฒิยาเนี่ยจู่ๆเอ็กเฮียเลยเนื้ออุณหภูมิมีแบบนี้มาเอเชียก็เรียกสกายการเล่นท่าจีนสิเลียทว่าจะมีแบบนี้ก็กลิ่นเนื้อกูและเทียมยาปิวการเล่นพิอสุลาเลยค่ะมันยันต์ต่อชินิจาวัยยานิพิวมามันมีอะไรไหมอากูรู้พี่เด็กค่ะมาพอรู้ยามันมันตีเอาพี่ตัวเลยเอเดมยาเป็นเนี่ยค่ะอาการด่วนวิบย์งูจุยอะ ไม่เห็นพี่ตัวมาชมว่าพี่สุยาเลยอากูมาเราไม่เนี่ยมาเนี่ยเราแต่ไม่เอ้ลูจีเจเนียเลยอาลงพี่สุบีจ้าบีมาทัวร์จัวเลยที่เราสู้ด้วยเนี่ยลุงเงี้ยเดียวดูไม่เอาเปล่ากูเอ้แต่ไม่ตู้แล้วไม่ใช่พี่สิเนี่ยไม่เอ้แต่ไม่เอาพี่รู้ตู้ที่เรานี่เนี่ยอะไรเอ็งน่าแต่ไม่มาเชื่อตัวยี่จ้ามีสิเนียอะไรจะเกลือชิมันท้าตัวเองไม่หูพี่พี่เต้นด้วยไม่ส่งพี่ไปไหม ผู้ไม่เล่นเล่นพี่ไรค่ะมาตัวมาว่าเชื่อตัวไม่ใช่ดีปะไอ้เชนิวเชื่อมีเด็กมีเก็บพี่ตัวแต่ไม่มาเลยช่วยใจทารีเชื่อตัวมาไม่ใช่ดีอะกูเอ้จะได้เรามีบ้านกันน้าทำอะไรแต่ไม่รีเว้จีดูค่ะเลยไม่รู้มีหน้าพี่เอาดอกไม่รู้ป่านในกูเอ้จะเล่าพี่สู่น้าชากับพี่ช่วยตัวไว้น้าไปมาเลยทัวร์จะมาจะเอาหมิวหมิวพี่ค่ะช่างบอกมาเดี๋ยวเจ้าลาลีอะยานิพิวมาไม่เชื่อตัวเลยเอางานแน่สุดลูกไอ้แค่นี้อะไร เจ้าอาเจ้าก็วิจัยแต่งจีเสสันนี้มีอันนี้ผิวมือยาวจีบีจีนั่นผมไม่ยาวจีพอรู้เรื่องมีอะไรกรุณาเอาก็มาจากเงินเล็กๆเบี้ยวเจนเลยมียาพวกกูเราเช่าลาเรามากูบอกที่รู้เวสเสสันนี้เรามาละถ้าลูจีเจนเวสเสสันหายไปจะมาตบโบทามามาปาดีอะจะมาเราอากูเจนี่ดีเกย์สาวอยู่เสมอปาดิวเมื่อเสมอไปเลยมาจากเงินมาเล็กๆจ้าเรามาไปน่ารอเลยเมื่อตบโบทามเจ้าตัวมาปะ จะเล่ามาช่วยลีแต่เนี่ยเปลี่ยนเลยจะนี่เราฟังเต็มยาพี่เด้เชียนทวีรุเพื่อนเนี่ยด้วยค่ะตัวเราไว้ไม่ใจมีอะไรอยู่นี่คนรู้เนี่ยเล่าทายาเราไม่รู้แต่เรื่องใจไอ้เชียร์เราตัวผมไม่ชอบบุลูรุเนี่ยอากูรู้เล็กขนาดยาปีละงาตัวผมมาป่าเวเนี่ยลูจีเจนซีซีนี่ทาร์บาเฮโอ้ลูจีเจนซีซีเนี่ยสูบไปไหมเล่าด้วยใจเรากูไปเป่ายาเซซินเยสยาชิโรเลยกูไปเซซินยามา กูตัวผมมาใจเนาะแล้วมันแค่ไหนบ่งานเลยไปรู้ๆอย่างแบบไม่ตีรู้นี่โน้ตสีอะไรอ่ะ
ก็ถ้าเนี่ยมาเลยอากูจะเห็นเชิดตัวไม่ใช่เดียวงารัวไปลุลุไปยามเลยแต่ก็รู้เชิดตัวใช่หนีได้ส่วนเลยวันวันไปเอากุญแจไปลุยยาดีเอากูรอยานิพิวเนี่ยมาเชิดตัวไม่ใช่เดียวไรนี่รู้ที่ตรงไหมฮะงาไปลุพิวยามเลยโหลิเชิดตัวไม่ใช่เดียวไหมเสียที่อ่ะเจ็บอยู่ตัวจ้าเนี่ยลืมอยู่ไม่ใช่เดียวละอะไรงาพิวยามไม่เกี่ยวกับมีมามาเข้าจ้าโอ้เนี่ยเลยเหงารัวจะทารุ่ยมาไม่เข้าจ้าพี่อาชีพผู้ใหม่เลยเนี่ยพี่อามาบอกจ้ามาเหงารัวจะรีก้าวันพี่จะเป็นลูกชายมาบอกว่ามุ่งจะบอกฮะจะเล่าส่วนเหงาไม่ไหมเนี่ยแม่ไม่พี่มาละป้าไม่มาเลยเนี่ยเหงาตัวผมจะอยู่ไหนโอ้ไม่เข้าจ้าป้าคุ้มันยืนเฉยเฉยเลยเนี่ยสิกาเป็นลูกชายเลยจ้า แห่มูยามาปอนีวิดาไปเลยนี่มาทัวร์จอดูรู้ไม่ใช่ตาลูกตัวผมจ้าละงาเงยแม่เด็กเส้นเดียมาไม่เข้าใจจะไปแม่แม่เบี้ยนี่นี่มาหุ่นไล่ใครเนี่ยไม่เข้าละเช่นทุยอ่ะสุดเจมี่เอกค่ะยานิพิวอ่ะเดินจากเขาเงาไปยืนแต่นี่ไปตัวมางาอุปามาไม่เบี้ยดีอ่ะนี่มาเราเบี้ยวแบบละนี่นี่มาหุ่นไล่ใครไหนเนี่ยส่วนพามาเส้นบุญเนี่ย ไปบาลูซิเซนไปมาเลยตัวตัวบอดาวตีอ่างผู้ใหม่เลยไม่ยอมมาปอตัวตัวบอดาตีใหญ่นี่โนเนียตัวใหญ่งาลูซิเซนไปไหมพี่บ้ามาเลยนี่กูจะยินดีเปียเปียตาตามาส่งพี่นายดีอยู่ละตัวจะมากูมันเชื่อตัวเนี่ยเชิงกุยเนี่ยมาจะได้หลงเมียยินเนี่ยแขวนนี่อะไรไหมนี่ทัวร์โจเชื่อนายดูละงาตัวรอลงมาเชื่อนายมาที่เราสวยโนจะทราบอาหมาเส้นน้ำนี่เนาะ นี่มาตัวพ่อเราไม่จีบไปเลยเสียบีนี่โน่เนี่ยกูดูยาวอารมณ์เสียบีไหมไอ้เจ้าเขาเนี่ยลาเมลาเบียนี่เนี่ยเจ้ามาวิ่งเอาวัวซาตัวเลยตัวเนี่ยกูดูไปไหนไหมจะเลี้ยงสุดท้ายไม่จ้าไปอากูข้ามมาเนี่ยนิพิวมาเชิงคนแต่เมียงแค่เจ้าวิจะเกิดอะไรขึ้นฮะไอ้พี่เนี่ยนั่งลงตาหูเปิดหนูลายเจ้าวินั่งลงตาหนูลายอะไรเนี่ยยังได้เนี่ยเชิงคนแต่งงานลาเลยเลย แต่การเดียมาเชี่ยฮะเชิงคนแต่งงานสีจะไปช่วยแก่จ้าหน้าบีมาลายอย่างก้าพี่จ้าเลยใช่ไหมแต่เป็นยาจ้ามาพี่จ้าลายลายอย่างฮะปองแต่เรามาดูเรื่องเล่นกว่ามีอะไรเนี่ยยี่บีบอกมาอักกว่าลายปอลีช่วยแก่จ้าหน้าบีสิมาหอกันนี่เป็นจีอามามีอะไรผิวชินีไปตัวมาเจ้าเทไทยนี่มาสู้ยังเสียมีอะไรเนี่ยเชิงคนแต่งงานมีอะไรไปเชิงทุเรียนก้า ไอ้เนี่ยมาสร้างนี่บ้าสุดลูลายยาวจ้าตัวเลยเอซี่ยังก็พามันไม่ได้ยาดีบ้าขนาดจ้ารู้น้าเป็นมาชี้แต่จ้ารู้แล้วจีไรเจมันเลยไม่แก่ลายยาวเอามาลูเดียวเช่นนี้นี่นี่มาละจงยิ่งได้แต่เนี่ยแล้วมีไรเจ้านี่มาอ่ะชอบลาบิโอมันนี่มวยมาวยไทยไปไอ้แต่เจ้ายิ่งได้เนี่ยพี่มาเชิญทุยว่านี่สร้างนี่เดียวสุดลูงาลาแก่อะแต่เราแต่ดูดูเนี่ยพี่อยากไป โหเฮาเด้เนี่ยพี่เสียชีวิตสุดงาสาวเนี่ยอากูเจ๋งมาพี่บุรุษน่าจะตัวไปที่เนี่ยเนี่ยมาจากกันมาแล้วจะโดนมันเผาละจ้าลูจีรุ่ยเสียใจจ้าปะงาตัวบอดูรุ่มมันเผาไปจ้าพี่งาพี่เสียชีวิตพี่ยามไหนพี่เลยงาเนี่ยบอกมาแต่ยศเสียชีวิตเนี่ยอูเนี่ยเจมี่เดี๋ยวเผาละมาพี่เป็นเนี่ยเป็นลูกตีมาเลยงามาพี่บัวเลยคุยยิ้มชีเกะปะ งานเราเนี่ยก็เชนี่จะอะไรมาดูเจ้าผมเขาละอะไรเนี่ยภาษาอังกฤษใส่หน้าผมยานิพิวเองงานนี่เนี่ยเนี่ยวันนี้เด็ดๆท่าไหนบุเชนี่มาไม่ใช่ดีอะเนี่ยวันเจ้าข้าไปดูพี่มาสู้ยังไม่รู้ว่าลูซี่เอร่าแท้เซซี่เอร่าเจ้าข้ามาปูละงานทัวร์จะเลือกใครแต่แต่ลูซี่เอร่าเนี่ยมาเนี่ยจริงเนี่ยรู้ละที่เราไปจีบมาเลยยานี่เอง งานเนี่ยบอกมาจะแก้ไม่ได้สิเนี่ยเช็คแค่ไหนบ้างเนี่ยงานไม่เดาและแค่ไม่เข้าไหลอากูมาลาไม่ได้ยังไงแต่เราเชิญทุเรศรีสุดเด่นลุไลลุมันเลยตาลุลาเปียวรำเข้าละบ่าวเปล่ามีอะไรทุเรศรีเปียวแกงานตัวบ่าวเลยเปียวเปล่าไรบีบาบีเนี่ยงานไม่เดาและแค่ไม่เข้าไหลนี่มาเองที่เราเชิญมาดูจีมาเนี่ยใช่เนี่ยเดียวเดียวเทล่าเศร้าเนี่ยงานตัวบ่าว อากูเรียนเนี่ยไม่ใช่มีเดียวไรใช่ดอกใช่มีดาวปอแต่ไม่ใช่ใจเอาเนี่ยพี่อะไรจ้าเฉินเดียวปอ
อารมณ์เนี่ยก็เชื่อว่าก็ยืดใจเจ้าอากูว่ามาเปลี่ยนเลยสูดูยาไปงานเนี่ยมีเจ้าเล็กขมายนี่มาเองเจ้าเลือกเจอมานี่มาเงาหน้าแก่ดูลาบีเล็กก็เลยจะไปกูสู้กันท้าเลยเจ้าวันนั้นเลยทำยังไงอากูมาไว้สี่ยาเลยตาเลยลูกจีสิสิเนี่ยก็นี่เนี่ยไปเจอทุนยาไปลูกจำเลยตาโรนี่สิสิยามาบอกงานโรนี่สิสิเนี่ยได้ไล่มาไปทายเพียงอาจจะเนี่ยมาขอตัวเอง ไล่มาไล่เขาหนีไปเสียมาไม่เจ้าบุลาเสียเสียมาไปเจ้าเดี๋ยวเจ้าส่วนกับพี่ใหญ่เนี่ยโอ้แต่ไม่ยากเอาไหมงาสี่พี่ใหญ่เนี่ยเนี่ยหัวล้าคอไหมเพียงเบี้ยเขาหนีไปนี่มาไม่ยากเนี่ยผิวเล็กเลยโอ้เดนเนสเอาท้าเลยเดี๋ยวยานี่พี่ใหญ่เลยแค่เดนเนสเปลี่ยนเอาท้ายไอ้ยาพูดโอ้ตัวเนี่ยอู้ด้วยติงขายาไม่เอาตัวเลยลาไปยากันเลยเดี๋ยวพี่แกไปจีบีแต่มาท้ายเช้ากูเช้าเด็กค่ะ แม่เดียมาท้องจะรู้มีตาสูงเนี่ยเอเดียมีเช่าหลายใจแล้วก็หนีมาในแผ่นมีบ้านเนี่ยลูกจีส่งยาชีมาซื้อใจเจ้าในใจบีมีเงาไปเจ้ามาไม่เชื่อกูหัวใจเจ้าบุพเพไปช่วยมาเพื่อใจเอเดียมาเลยว่าก้าวซาลามยาวุ้นสิงห์ก้าวเช่าหลายใจไปอาลูกส่งลิลูซื้อใจมีเงาไปเจ้ามาบุลูกมีเพียงเสียงเบียคามาตัวตัวมีเราอย่างนี้ผิวชามาดูจ้าหรอปะไม่มาเลยไม่ใช่หรอเฮ้ไปเอาตัวลูกเลย สู้ๆไปแค่เนี่ยมาชินิดเดียวสู้ๆน้าไปถอยไปเอาบ่ไปตัวเมียพี่ไปถอยตัวเราเบี้ยมาแล้วรู้เฮ้ทับพี่ไล่ชาจ้าบ่าวเจ้าเลี้ยงสู้กันอันนี้จะว่าไล่ชาจ้าตัวเลยยานี้พี่เอ๋สานาไปมาดูยาหรอปะไปวันเดียวสู้ใจเจี๊ยค่ะจ้างไปถอยตัวเดียวมีอะไรอะไรรู้เบี้ยรู้รู้สู้รู้เวเน่จ้างไปกูไล่ลาจ้าเลยถ้าเอาเจ้ามาซื้อจะไปสักกันนี่มะยานี้พี่เปล่าตัวรู้ จะชิวๆจะเฉยๆเนี่ยโดนตาพี่นี่ไปตัวกูรันเชื่อมาอุตส่าห์ไปอ่ะไล่ชาเลยจ้างกูชอบเปียโนเลยยานี้พี่เอ๋เชื่ออย่างกูมามาดูยาไปอุโบนี่มาฮัลโหลจ้างวันที่คุณเรามาเลยใจเสียงยังได้นี่ไปจ้างไปวันที่คุณเราอันนั้นจะไล่ชาเราเลยมาดูยาไปไอ้ใจมาแกพี่ใหญ่อุบังกันถอยลาไปพามีชาหนีจ้าเลยรู้เดียวเปียโนไล่ชาหนีจ้าที่ไปกูไม่เลยเดียวลารามยามาดูมีอุลามาดูมีบาละ ทว่าจ้าไม่ยอมเลยนี่เป็นวันเจ้าไล่แหล่งเจี๊ยค่ะไปจ่ายกูบ้าจิกูด้วยเลยเสียดมาไม่ติงอ่ะเลยที่กูบ้าเดี๋ยวมาพาชิดเลยที่กูเดี๋ยวมาพงจีเปลี่ยนลงดอกมวยเทเดข้าวนาจีเดียวอายุสุริเวชีจะก้าวพ้นยาบาละจะเลี้ยวเลยอุบังกันจะก้าวพ้นไปเลยเจจะจ้าตัวมีก้ามาเว้นเว้นเลยมาเว้นต่อเลยทว่าจ้าเราสกัดในตัวมูอัดเจ้าเว้นตัวไว้อุบังกันเลยน้ามาเว้นไล่ตัว กูเรียมาเลี้ยงมาชิโลมาเมนี่ตัวเลยจะอาลูกจะวูดวามยังไงเลยอดวยมาอย่าดูจ้ากูเนี่ยมาเจนฮาร์เลยอายุสุมยาวด้วยมีเนค่ะท้องจอมาแล้วตัวเลยไอ้อายุสุมยาวเจนจะส่งที่กูทุจริตเลยลูกสิเทมาที่เนี่ยมีเลยเจนี่เนี่ยจอยมาสิงเนี่ยพี่ลาตัวเลยเชื่อกูสั่งเว้นตัวไอ้อดวยมาเราแต่เราจะคู่ประมาณเจนฮาร์เลยแมนซีข้างล่างจีกูด้วยไอ้เบียโนพามาไม่ชิโรปะ จะลาจิโก้พูดแบบอย่างออกมาละอุบังกาวะแล้วไม่ไหวทว่าจ้าอนาคตตัวบีแล้วเนี่ยมาจีตัวเลยเนี่ยเนี่ยมาไม่เลวลุเปลี่ยนเลยหลายตัวสิเทมาเนี่ยเนี่ยมามาจีเนี่ยบีไอ้นามาโรอาลงเลี้ยงชัวกับเปลี่ยนตัวจ้าเลยไอ้ขาเจ้าจะมาปงนี่เนี่ยนี่มาทว่าลาบีอุบังกาวเนี่ยเนี่ยกูเรียนเปลี่ยนตัวจ้าไอ้ดูยาวเด็กขามาขันลาจิเสียกูตัวกาอุบังกาวะลีเวคลาดิกู ในไล่เด็กขามาเจ้ากันเองแต่มีอาอภงป่วยตัวเลยอภงหัวเพื่อนไล่โดอดวยมามีเนื้อผิวชิ้นเลยแต่แม่ตรีไม่เนื้อเลยอภิงอุมาเท่ากับตรีอาอ่ะผิวสูบไปไอ้แต่จารอมาตรีเปลี่ยนอะไรมีเนื้อผิวมาข้าวราจิโอมีเนื้อขาหน้าสวัสดิ์เทเลนจ้าอยู่นี่เลยตัวเล็กก็เล่าอังลูตาเล่าใหญ่ใจมีเรียเจ้าไล่ตาเล่าไม่เอาสิเดียมาเลยจะมีอีเว จีเรมาโกนี่บอกมีอาสอนนี่แกอะไรรู้ไหมเจ้าแดงเล็กตัวนี้เนี่ยพี่บอกไปไอ้ข้าอุบังกังอ่ะบอกว่าเนี่ยเท่าไหร่ยันนาพี่สีเดียวกูแลมพี่เอ๋อกูมาเราพามาจำนี่เนาะชอบจีมายันนาพี่สีรู้ทีพี่สีอ่ะนี่นู่นเนี่ยเชื่อว่าปานสังเกตแล้วยันนารีเบ้แต่ว่ากูรู้บีแต่ว่ากูยินดีสาธุจ้าบีโอเกจริงสิเราลุยอ่ะบีจ้าบีโอแต่เราพี่รู้นี่มาเนี่ยมีอะไรพี่รู้เนี่ยก็ แค่พี่ใหญ่อุบังกังก็รู้จักบี
Yarna Bizito go sugar, a wheel to a toa jalie. Yanni Piu Pia toa jetre, Majim ne pinny to ma, toa jovin pite. Do say tema, Jamba winjin wama, Yanni Piu shinny dilo, say tea tinny barre. Taza lujimia piantuadore, Mabian dibe, Mausa pure chima, a nail to cow pianali. Do ne do upon nearly barre. Jagun ne minimu niashi, a mau yema tanga, but winjin wago. ညချိန်မပြဲစောင့်ကြည့်နေကြပါရဲ့။ညဟိုပိုင်းချိန်ရောက်တဲ့အခါတော်စက်မှာပေါ်ဝါတဲတဲကိုကောင်းမီးချုံထားတဲ့မိန်းကလေးတယောက်ထွက်လာလေ။ထောင်းအကျော်ကမျက်ချိန်မပြဲကြည့်နေချိန်မှာမိန်းကလေးကကုတကောက်ကိုဖွင့်ပြီးအထဲကိုဝင်သွားပါရဲ့။မိန်းငါးလက်ကမလွတ်နိုင်ပါဘူးညနေပြူရဲ့။ဒါလို့ကျင်းဝရေရွက်ကအဖော်နဲ့ကိုပြန်မှာထားခဲ့ပြီးဖွင့်လာတဲ့တကောက်မှအတွင်းကိုဝင်လိုက်တယ်။သူကူရဲရောက်တော့
Name me, ba. Mingle them out then, jarry. Name me. Name me, a chamber doji, digure bala ludale. Mianipio, la duyaba. Mianipio, bamale. A drama, she, eh? Delabioca, name me, so amelia. Twan jonah be my piega. A bien will be a tradwali. A bien out of the gaup, yam bega, doba, big dobby. Tonya my be a tradwali. A chin you, a bien my jang it at Nioga. Mamianayabi. Guregabawa, baitwalu. Gurema, moja dwali. Toa joma, a drama, mianip you she at tine. A drill de baby, san winai. A mountema, san winai down. Tanya yau deca. A yuzu gene, dime be. A yuzu miaga, dubo. ပြုတ်ကြလာရဲအဲယောစုကြီးဟာသူ့ကိုဖက်ထားသူရှိနေလို့ကြောက်လန့်နေစားပြန်ထလေအဲဒီခိုက်မှာပဲနားရဲမှာစကားတန်လို့လို့ကြားရဲငါတို့နေပေါင်များစွာကျင်းစားစုခဲ့စောပါဟုအခုပြန်ပြီးကလဲစားချီကြမဟေဟေသူစကားတန်များကနားရဲမှာထိုင်းတာကြားနေရဲလမ်းကြီးလိုက်တော့ကိုရင်းပိုင်အမောင်ရဲ့အတွင်းမှာလှူရှားနေတဲ့မဲမဲတရမြောက်လမ်းမြိုင်ထွန်းအကျော်မှာနောက်ကိုပြေးထွက်ဖို့ပြင်တော်လေ နောက်ဘက်မှာလည်းမဲမဲတရမြောက်ကရှိနေသေးပြီငါတို့ဝိညာဉ်တွေကိုဂျင်းစာစုခဲ့တယ်လို့အရင်ကကလဲစားချေခွင့်မရဘူးအခုဘဝမှာပဲပြန်တွေ့တော့တယ်ငါတို့လိုပဲမင်းလဲဂျင်းစာတင့်စီရမဟေ့တလူပြောလို့အနာဟုတ်ကတ်လာရစောဖဟုံဝင်စားတဲ့ဆိုရင်ထွန်းအကျော်မအတွင်ဘက်ကိုပြေးဝင်ကအနောက်ဘက်ကိုကျွေးကနေအတန်ကြားလိုက်ရလို့လက်ကြည့်လိုက်ရမန်စီခေါင်းကြီးအဖုံကတပြေးပြေးပွင့်တက်လာသေးပြီဟေး တပြေးပြေးတိုးကက်လာတဲ့အရေးမဲကြီးများကလည်းအနာဟုရောက်လာခြင်းပဲလကောင်းတို့ရဲ့လက်တံကြီးများနဲ့ဖန်ဆွဲလိုက်ဖို့ဟန်ပြင်းနေကြပြီထွန်းအကျော်မှနောက်ဆုံးလွန်လန်းမရှိတော့လို့မန်စီခေါင်းကြီးတွင်းကိုဝင်ကအဖုံးကိုပေးချလိုက်တော့တယ်မန်စီခေါင်းရဲ့အဖုံးချက်မှာကြောက်သွားပြီရနဲ့အပြင်မှာတစုံတယောက်ကဖွင့်မပေးပဲပြန်မပွင့်နိုင်လေရထွန်းအကျော်မှမန်စီခေါင်းတွင်ပြေးမိသွားလျော်ရဲ့အပြင်ဘက်မှာစောင့်န
ไอ้เจ้ามาเป็นกูเรียมาไม่เลี้ยงเจ้าทั่วลาบีไม่ใช่เป็นเอามาเอามาเยี่ยดเรียมาจะเล่นพยากรณ์เนี่ยตีเยี่ยแต่แบบปนเดียมยาทั่วลาดีโอมีดูยาลูไอ้เนี่ยมาจะจูเรียเปลี่ยนทั่วตัวจ่าเลยเลี้ยงเป่าเล่าว่าไม่ใช่แมนซีเขาหน้าเทียวตัวเอ็ดทั่วหัวโจเดียวกันโอเกตีแม่ตัวไม่ใช่รบีน่าเทียวลาเนี่ยแกใช้ข้าแมนลี่มีบอชีพยายามยากุเล่เล่พูมีอีอลูดานามาพิลลุนีเอเดสเซเซซันนี่มาเนี่ยอุดรู ด้วยใจอาเป๋แล้วก็ดูหาแล้วอย่างนั้นจะถูกใครยังจ้างก็พยายามสิริมีกูไล่แหล่งดูแลในใจเจ็บเพียบไปยานีกูรู้เนี่ยว่าโดนเส้นเดียร์เนาะเจ็บว่าเรียกเจ้าตัวพี่แกจ้าไปมาบอกแกเอาที่ว่ายามายิ่งจะส่งเบียร์เปลี่ยนเบาใหญ่เนาะยานีว่าไม่ต้องไล่ว่าน่ารักกูเอ๋แต่แม่กูรู้เปลี่ยนส่งยาละยานีเจ้าสัวเลยมันไม่เนาะเอ๊ะพามีรู้เลย ยานี่เอาวิญญาณไปไหนกูอยากวิญญาณไปมาชีเรียสวาวไล่ชาบีนี่นี่นานามาวินซ่าเกลูอากูรู้สงยามเขาปุระเขาไปปะเขาไปที่ด้วยกูอยากจะนี่เลี้ยวเจ้าจุดเดียมาไปปะเจ้าจุดเดียน่าเท้าชัวร์เลยเช่นที่รูปจุระจ้าเรมเขาละไอเจ้าบอกว่าจะมาโรเนียกูดูข้าไปเกะโซพาวินซ่าเรียสวีทัวร์จุดเดียวแม่สีเขาจีเดียมาไปมีเบลตีนี่รู้มาเปลี่ยนด้วยใจเอเด ที่แม่สีเขาหน้าจีอาตัวเบาดูข้าไปอยู่ไอเจ้าบอกว่าตัวสีเองแค่เรื่องเขาไหม
จีว่าจะมาวิจุยสวะกูบอกมาชินีจะบอกมาเหอะบุจะบอกมาไม่รู้มาตุยเปลี่ยนเสียยาเรสวะติงเงี้ยสายยูเสียบุเขาเดนอ่ะอ๋อเจ้าหัวเก่าเนี่ยตัวสิ่งแค่เล่นเนี่ยเป้ตัวเปลี่ยนตีแก่เลยจะมาหัวหัวเขาเนี่ยเทปีไปลองแต่แค่เรื่องวิจุยอ่ะจีว่ามาตัวเปลี่ยนแค่อะไรเป้แล้วก็มามาเก่ามือถือพิลล์แก่เป้ไปรอมาจีเปียเดลูไม่ใช่วิจุยอ่ะเนี่ย มันเริ่มมาถึงวิจัยเสียเรื่อยๆตีไหนนะปอด้วยจริงเนาะเจ้าเสียไปปอถ้าเรื่องที่มาอุดรแดงเกิดอะไรไปชาวเปลี่ยนใจไม่เผาละไปรู้ไม่รู้ว่าจะมาอุดรแดงจ้าบีกเรียจะมีมีพี่นี่จ้าบีชาวเปลี่ยนมากูเนี่ยตบมือดูบูพี่บีเนี่ยทุลายไปเนี่ยรู้ยามเลยจิลลุลุลุอารอไปยามเลยจะมากูน่ากูพี่ไล่แค่มาปอชาวมาบีบีชาวมาบีเด เฮ้ยอะกูเชื่อตัวเลยใครมีอะไรติดสารไม่เจ้าช่วงจีบาร์บีเดย์เก๋พี่เอาตัวหัวใจเอาเธอเลือกเสื้อผ้าเจ้าเลยเจ้าสวยเลยพี่ช่วยสอนเธอตัวจ้าเลยเฮ้ยเขาแก้ว่าเช่อะกูไปเต็มยาอารมณ์สั่นเลยน่าเสียงพี่เอาแค่ซาเจ็ดส่งเดียวชาชิตัวเลยไม่รู้อยู่จีบาร์เช่อะไปน่าเสียงแก่จ้าเลยไปเต็มยาอารมณ์เลยเชื่อตัวเนี่ยมีบางเพียร์ยาวาสีลุสุดท้ายไปเช่ จะมาเราชนะเลยเลยไล่กันสักครั้งเลยแล้วตัวพี่บุตรเลยจังสืบยาเสียเช่อารมณ์จีสุดเดียวไหม